្រពុទ្ធមកញាតទៅក្រោយណាបងបងសូមក្រាបថ្វាយបង្គំព្រះពុទ្ធព្រះធម៌នឹងព្រះសង្ឃសូមជម្រាបសួរដល់បងប្អូនជនរួមជាសានេះគឺជាយើងប៉ុណ្ណឹងតែអ្នកកັບសាយអំពីកិច្ចប្រពរសន្តិភាពទីក្រុងប៉ារីព្រឹក7កន្លះ8កន្លះចប់សារាលើ8នាទីដោយសារពួកយើងបេសកកម្មរៀបចំគ្នាទៅខ្មែរក្រោមដូច្នេះឥឡូវនេះគឺពួកយើងនៅក្នុងឡានដល់ហើយព្រោះនៅទៅតែរៀបចំបានចំនួន3ឡានអញ្ចឹងគឺព្រឹកនេះពួកយើងនឹងជជែកជាមួយនៅបងប្អូនមួយចំនួនទាក់ទិនជាមួយដំណើរទៅខ្មែរក្រោមផងហើយនឹងអ្វីដែលពួកយើងធ្វើដើម្បីជាចំណែកឬក៏យ៉ាងហោចណាស់ជាបេសកកម្មដើម្បីជួយហើយសមាជិកនោះគឺមានជនជីអឿនបាទសមាជិកបងប្អូនណាបងសុវណ្ណរតនៈសម័យថ្មីបងពុនលោកបងប្អូនដំណើរទៅខ្មែរក្រោមដំណើរឆ្ពោះទៅខ្មែរក្រោមបងប្អូនពួកយើងបានចាប់ដើមចេញដំណើរតាំងពីម៉ោង5ជាងក៏ប៉ុន្តែប្រមូលគ្នាតម្រាំតាគ្រប់គឺម៉ោង7កន្លះទើបចេញគឺចេញល្មមដល់ម៉ោងផ្សាយល្មមវិញគេណាបងប្អូនអញ្ចឹងទៅយើងទៅនឹងគឺពេញ3ឡានក្រុងបងបងឈរដែរពួកយើង3ឡានក្រុងជាតាមចោមដែលពួកយើងធ្វើរឿងនេះពួកយើងបានធ្វើឆ្អឹងគុណធម៌នេះលើកទី1នៅសៀមរាបតែយើងជិះកង់កាលនោះជិះកង់ដើម្បីរកថវិកាជួយទៅមន្ទីរពេទ្យកុមារអង្គរហើយការដែលយើងប្រើប្រាស់ថាស្នាមញញឹមនៃកុមារនៅសៀមរាបនោះគឺយើងជិះកង់បានជាង100អ្នកដែរជាជិះកង់ជាង100អ្នកហើយលើកទី2ពួកយើងទៅប្រាសាទព្រះវិហារចឹងពេលហ្នឹងយើងក៏ទៅធ្វើឆ្អឹងគុណធម៌ដែរចឹងគុណធម៌ហ្នឹងគឺយើងក៏បានចែករំលែកអំពីរបៀបតែពួកយើងចេះនឹករលឹកដល់គុណឧបការៈរបស់ដូនតាខ្លួនឯងតែពេលនោះយើងទៅហៅតកតញ្ញូកតវេទីកតញ្ញូគឺការរលឹកនឹកគុណដូនតានឹកគុណឪពុកម្ដាយនឹកគុណទឹកដីកតវេទីគឺចេះសងគុណទឹកដីខ្លួនឯងវិញហើយទី3គឺពួកយើងទៅលង្វែកយើងទៅលង្វែកហ្នឹងគឺក៏យើងចេញទៅដល់វត្តសុទ្ធដែលបងប្អូនកំពុងផ្ទុះល្បីហ្នឹងគឺពួកយើងបានទៅដល់ពីឆ្នាំមុនណាយើងទៅឆ្នាំមុនហើយពួកយើងក៏បានសម្រាកនៅវត្តសុទ្ធនឹងមួយយប់ដែរយើងបានទទួលនៅធរណីកាទូមានពីព្រះអង្គប្រជានក្រាស់ក្រែលនៅរយៈពេល8ជាង79រហូតដល់ម៉ោង10រហូតដល់ម៉ោង17ព្រឹកនោះហើយនេះគឺយើងចេញទៅខ្មែរក្រោមក៏ហៅទៅឆ្អឹងគុណធម៌ដែរក៏ប៉ុន្តែឆ្អឹងគុណធម៌ដែលពួកយើងទៅលើកនេះគឺយើងមានបំណងចង់ឲ្យបងប្អូនខ្មែរក្រោមនិងខ្មែរកណ្ដាលនេះគឺចាប់ដើមចេះស្គាល់គ្នាដឹងសុខទុក្ខគ្នាទៅវិញទៅមកហើយយើងអាចចាប់ដើមជាប់ពីឡាន3ឡាងក្រុងនេះប្រហែលជាខ្ទង់129រូបដែលនិមន្តហើយនឹងជើញទៅជាមួយពួកយើងអញ្ចឹងចង់គុណធម៌ទី3នេះគឺទី4នេះគឺយើងទៅខ្មែរក្រោមហើយចង់គុណធម៌មួយទៀតគឺនឹងទៅដល់ណាបងប្អូនទាំងណាពាក់សត្វក្មេងក្មេងណាសាយបានមើលបានហើយបាទចំណាំហើយតែពេលដល់បាយតាមិនឲ្យដល់ស្គាល់ដែរអញ្ចឹងកំពុងតែបែងចែកក្រុមនៅក្នុងឡានក្រុងណាបងប្អូនលពូសផាតខ្សែបន្តិចទៀតនេះគឺក្មួយថ្ងៃនេះគឺมันបានជាការផ្សាយទេគឺដាក់មិននៅទីនេះពួកយើងនឹងនិយាយចឹងបងប្អូននឹងមើលឃើញទស្សនភាពរួមប៉ុន្តែខ្ញុំសូមបញ្ជាក់ខ្ញុំសូមបងប្អូនអញ្ចឹងអ្វីដែលពួកយើងចាប់ផ្ដើមចេញដំណើរទៅចង្គុណធននៅខ្មែរក្រោមគឺជាការភ្ជាប់រវាងខ្មែរនិងខ្មែរហើយខ្ញុំនឹងជូនជាកន្លឹះមួយចំនួនដែលនៅលើឡានក្រុងនេះហើយនឹងក៏បងប្អូននឹងបានស្ដាប់នៅជីវិតរបស់បងប្អូននៅលើឡានក្រុងទី1នេះ
นั่งเบียนลางกรงเซิงเตียดได้ทั้งใบนั่งคือนั่งพูดการไล่ช่วยปองปนกัดไล่ใจถึงเล็บปอดไปซอชีวิตบกอดมันดังเกี่ยนวันนั้นเบียนเพจเวงเอาวันนั้นไล่นั่งเพจเวงในขนมลานที่มุ้ยไปลานที่ใบปองบทที่ปองมาสนาในกรมสตรีเตอร์กรมสตรีเตอร์นะไปว่าบองเพลงบนเทียเรียบเทียว่าช่วยเนี่ยตะกร้าต้องการจังบองโอนเอาไปเด็กชมจังบัญเจนี่คือผู้ยืงดังเมียนแบบมวยเทียนเลยไอ้ใครบัดดับบองผู้ยืงตะบัดดับบองนี่คือจังใครดับนี่จังดังเมียนในบนประซองให้ดังบองโอนจนรวมเพียรสารนั่งอายรอบโรยเนี่ยผู้เนยนุคือกระปงจัดตรงมวยบองหาเสียงไฮเฮยบอสันบอองหาเสียงไฮอันยัดผู้ชนะมุ่นคือบองหาเสียงไฮอันยัดอายืงได้จังยืงบานจะโจรวมไปให้จิมโรยเนี่ยนั่งไปจิมโรยรูปนะให้บองหาเสียงไฮก็โตจัดหนึ่งตามดานมือกาบสายดอกผู้ยืงได้ดูชนะบองโอนผู้ยืงหนึ่งเตโรบองหาเสียงไฮมาลองเทียดอาเต้มาลาอาเต้ช่วยประเทศกรมช่วยกับชนะแทนมาเอาเต้บนละนาเก๋ประเทศกรมชนะกองสุขเยระว่ากระดาษนาอะไรตีกองสุขเยระจังกองสุขเยระเคยเตะช่วยสมัยจักรมช่วยกอดฉันจังบอมโอนตลับลูวิ้งสเปียท่านใดผลลัพธ์ด้วยชิมิญเพจได้ลองเรียกสมรักบอมโอนเอาเลยชมส้มไปเชียร์ให้ไอ้บ้านเกี่ยวยังจำบัดช่วยการเงินนี่น่ะช่วยเมื่อบุกเนี่ยหายให้ของสปอร์ตเนี่ยหายแล้วขนงดำน้ำผู้ยืงได้ยืงตัวนี้คือชีเยี่ยมไอ้บอมโอนแล้วขนงปฏิขมายกล่าวบอมโอนจังจูบผู้ยืงสมบอมโอนมาจูบในวัดใดกระห้องหรือก็ในวัดบันเตียกรอวัดบันตีกรอนี่พวกจำเนยูกรันบาร์เนยจำไงตีประมเปลังพวกยังเนยวัดบันตีกรอนั่งให้ดอกโฮเตอร์ดอกพวกยังสำราญยุบคือเนยวัดใดกระห้องจังบองปนขมายกราวพวกยังปิดเจียจังชูบองปนได้แล้วก็บองปนสะอาดมาชูบ้านแต่เราจำถ้าพวกยังตัวนี้มันเหม็นยังตัวดำไปบังกาตีจอลนาใส่อเมนตีคือนักระลึกนึกระลึกดอลโดนตาขนวนเองน้ำบงยาสำอลโดนสำนางพยาไปไม่ขอโชคกับบ้านนั่นจึงคอยเกย์ว่ากรมนี้คือเชียร์กรมไม่แม่งสักนะปองปนเชิงกับไปเดยปุยยงจุ๊บจ้าจุ๊บจ้าช่วยรถจับนี่ก็ช่วยให้ท่านคนในกรมเยอะนะปุยยงเชิงกับการกำหนดนะปองปนเอาไปเดยปุยยงเพียร์ยิมปราบประเนอกรุบประชูใบดำไปไอ้บอมปนขมายกรามหนึ่งขมายกันดาลนี่คือมีตำหนักตำหนงขณีนี้คือกรณีการรับอ่านขณีจังไก่โลบอมปนไอ้เมาปิดขมายกรามไอ้จังหมอนี่ยีเรื่องไอ้ซิงไอ้ผู้ยืนมันนี่ยีจีมวยตีเต้บอดเจ๊ขณีจะกล่าวปลุกกาไอ้ทั้งนี่ยีบานก็บันไดคุ้มเลยจากผู้ยืนตัวนั้นคือไอ้ขมายกรามขมายกันดาลนั้นสกอร์บุกนี่เนี่ยถ้าผู้ชมขมายกันดาลนี่คือบ้านกำปองกึศนึกลึกดอลกุโนปการะดอกบักขมายกล่อมเฮยจังผู้ยืงตื่นตื่นรู้โดนตายืงตื่นสองคนโดนตายืงตามไปแยกสกอลคนไปยืงอสกอลคนพร้อมยืงสองคนอย่างมันจังเต้ผลลึกคอมาสักเพียงบ๊อบอนจังปการะผู้ยืงจังสองคนเราแต่ยืงสกอลคนจังปุกชมตือขมายกรามนี้บางกาณาบองโอนอาจมาจูบบ้านคือวัดปีนี้คือวัดจำบองแต่บองโอนอาจมาจูบในวัดมิตรคือวัดมวัดจุ่มปุงกรามในไอ้แอดหมดรูปจังปุกชมจังตือนั้นไงนี้ปุยยืนตือดอลปุยยืนตือดอลปรีนโกยืนโจปรีนโกนั้นคือยืนโจวัดโบราณมวย
ือวัดแรงใสให้ยืนเก่งไปวัดแรงใสให้นสอนเปลี่ยนบ้านผัวเลยนั่งยืนยืดออกมาเมาดับประมาณเนตีแต่ยืนกำลังท่าเจงปีนุ่มเป็นเมาประมุ่ยเลยนั่งยืดมาเมาเชียงช่างสังคมท่ายืนอาจนสอนเมาดอดแดนในขนมกาทูดมนาบันโตทีดเจงจะดอลปรีนโกให้เจงปีปรีนโกจะดอลขายเปียตรเปียงจึงใครแปลตะเปียงนึ่งหยุบนี่คือโบยึงสำราในเตียงโยมใส่ดอกบัวอองกึมสำรินนะบอกโอนเมียนกัญญาทัวยวนบานตะดอลเตียงดอกบัวโยมบอองกึมสำรินหายแต่เนี่ยบดายบานปราบท้าวิจิตรศิษย์ดอกบัวกวาดที่มาจากเตียงได้ตะตัวเหยียดมดดอกบัวกวาดจังเมียนกรรมวิธีไอเดียคือจะการตะตัวเหยียดมดจังโบยึงในเตอร์ความมาได้นะบอกโอนจึงเอาไปเด็กชมจองไปเจียตาจังปียบนี้ตือหยบสายปู่ยืนตือสำราในวัดใดกระหอบยืนตือยืนดับบันในที่นู้ยืนดับบันแต่สายนี้ปู่ยืนบานตือมือวัดได้อายุเชียงมาปอนชั่มพงยืนตือมือวัดได้บานเป็นจงเทียดระบอหลอกตาเซินกุยนั่งประคันหลอกตาเซินกุยพงให้หนึ่งอาชีพตือมือกับไลน์ดามเชอร์เตียลพงให้นางอาจนางเคลียร์ตัวโรในสระมันตีขมายกราบในไอ้ใครประทับเปียงห้องจังไอ้ตั้งคือดูบุลคลังนะบันไดเราดับบันไดเนาะคอมพลีทเวอร์บอลการดับบันนี่บองโอนอาจนำเรียนบองโอนยลจอดล้อมท่าการดับบันคือยืงผงเรียสั้นแบบบองโอนจนรวมเพียร์ซาแบบโอนอาจช่วยมีในจุดหัดเรียนนั่นคือปุ้ยนี่จะเพิ่มเรียนมีปุ้ยหนังก็จะพอโตเนี่ยจ้ะบองปูนเนี่ยหอยบักม้าตอนโตเรียนตั้งโตเรียนแล้วขนงกาได้ปุ้ยยืงทั่วกิจการเงี้ยต่างลายได้ยืงทั่วตื้อบากาณาบองปูนปัจเจศลังเกียรติเมตตาภูมิขมายสมบองปูนเมตตาปราบประกายวิชาจิตระบบองปูนนี้ในจุดมุ่ยเซลสมาธิปัญญาพองปุ้ยยืงตื้อขมายกล้อมยังบานดังทัดเราจุ่มเนี่ยไอ้คลาเฮยปลุกชมทรวบในยีเรื่องจะตันตันนึงรถแนงใบยางแต่ถือไอ้ขมายลือกันดาวกล้อมจนเพียกลุ่นปวยยังไปเขี่ยรถแนงจีมวยคือกิการตัดได้กรุกรงรัฐบาลมึงจังบอกกี่กรุกรงรัฐบาลเอาไปเดี๋ยวยังจุ่มเนี่ยบ้านคือถือพาสปอร์ตวีซ่าเนี่ยเด็กมินก่อนมาเปลี่ยนไปจังก็เจียขมายอ่ะเด็กจนเพียกลุ่นจังไปเด็กก็จะเนื้ออเมริกาอะไรนี่ก็เอาเมนพาสปอร์ตมาตีก็เมนพาสปอร์ตอเมริกาจังก็เทวีสามวิจิตจังมีจุ่มเนี้ยจุ่มเนี้ยไปอย่างฮะจานเฉียงปุกชมติดพวกก็เนื้ออเมริกาอเมนวีสาอเมนสมตู้อเมนพาสปอร์ตบ่อยปุกชมเมนพาสปอร์ตเดี๋ยวขมายังคลองเตาศพขมายโขมยังอัดจามาเชื่อวีสาตีหรือก็การติดถักกาตีเมนแต่หลีกคลองได้มาน่ะจังบอกว่านี่คือการรณรงค์ตีมวยรณรงค์ตีปีเอาไว้แต่เกิดพ่อยืงมีดบีบัดคนโง่นู้คือเกมันเอายืงเรียนปีโดนตาคนไหนเอายืงเรียนประวัติศาสตร์จังเกิดพ่อรณรงค์นั่นทำไมเจ๊เกิดรุ่นขมายกล้ามหน่อยน้อยช่างไงปีพรมแดนจมูกขมายเกิดรุ่นขมายลื่นหน่อยน้อยช่างไงปีพรมแดนขมายจังให้บันเจ็บขมายกันดาจังแต่โรขมายเลิกยืงคลองผมแดนคืนแต่ยุ่นยืงคลองผมแดนคืนแต่เสียมยืงอัดบานคืนขมายตีไอ้เบิกขมายกราวมิ่งเบิกโจมาดอผมนั้นคือเคยจะยุ่นไปจังนะไอ้ขมายเลยวิ่งเบิกโจดอผมนั้นเคยจะเสียมจังเก็บพี่เยี่ยมประจึงแต่ดอกการประจึงดอกบอกเกินหัวจุกเจดีคือผู้มีปัจจัยการวิทยาเทคโนโลยีไปเนี้ยจังอ่านหนังเวียดโดยสไบประวัตินะถือไอ้ขมายนี่จะรวมอ่านขณีแล้วช่วงกับพงศ์ไซเนี่ยยมส้มส่วนติดตาบองโอนาคลาเกี่ยวขมายกราวลกตานะแต่เธอชกดำแปลกดทายังหัวปีสเปียนจะบางเปิลจะจบก่อนเนาะพัดเมนจะบางเปิลผมสปีนอะเรื่องไอ้น้องเองบองปานพรินสกินได้พริกตะนกนงเลจูซาจำบองคอเตอร์น่ะจำโดนอะเรื่องจำคอเตอร์ปอบุญฉันคือผู้ยังกระตารนียงในกาได้เกรงทำไมมันเอาเรียนประวัติศาสตร์นี่ไอ้เหล่านี้เวียดบ้านบ้าจุ่มพ่อไอ้จัดตุ๊กตาแกเดี๋ยวจ้อจัดตุกทาปุกยมจังใบเนี่ยสะพอนอ่ะไม่มีกระโปรงในเย็นนุ๊กโกนพลูจิมวยสะเพียแต่หนึ่งยมจัดตุกตะปุยยืนนึงกรอนได้เชียเนี่ยปาเอ็กตีมาถ่ายปุยยืนนึงเชียมนุ๊กออกจ่าไออัลเมียนตีปุยยืนกรอนเนี่ยปาคือโยกกระโปรงเพียงปารีมาปา
ให้คนในยกไอ้พรมเพียงปารีหมอบางนี้เพื่อไอ้ขมายทูเจียงสกอลลูกดาวโรคเหนียบุตรเดียวรับปุยยืนในบ้านประมูลภายเยอะใบลางกรงนี้มีหน้าเจ้าชุมมอเตียเถลางดอกบุญเติมปรามลางกรงแต่ขยมออกหลัดตะเพียบเอ้ยออกเมียนออกเมียนหลัดตะเพียบเรือนังได้ให้มาดังคือจะก้าวสาระบองเลือกตีมวยเดือพองนะบองโลนบองสารามเนี่ยมิ้นอยู่โอนอยู่เองอยากกันอดานเนี่ยบารังเนี่ยโอซาลีไอ้แต่จองเมาต้องรอยืนเรียบจองมาดองตีดเต้าตีดยังนะจังเวียงแกรับรุ่นยังตีปีนี้รุ่นยังตีปีนี้ยังอาจเบาบานได้ยังเบาบานได้กันเนี่ยโดยทราบปัจจัยกับบทเชียร์ทั่วไปยังโรคเนี่ยเคยรุ่นยังตีไปแต่อาจกัดไปมากรอมเลือกก่อนตาหลังจนเพียครัวนู้นคือไอ้บองโอนคือกาปราปราเพียสาบางการนายืมได้แต่ปลาเพียสาขมายชูขณียืมเหมือนอาจกรมทารายจบจบขมายกราวขมายเลยหนังจนเพียครุ่นก่อนอ่ะขมายนงสกเนี่ยมาค้างกันปะคอกอมาค้างกันปะคอนอย่างชูขณีปะเอาเป็นปฏิหารก่อนนงครัวซามวยปุกปะกอมาได้ปะคอโกนปะโกนก่อนชูขณีแต่ห้อยนังห้อยเด็กเกยโยมวันจะเรียบชุงห้อยไปชูขณีเป็นหนังภูมินังน่ะนับบางบุญนี่คือจะให้แต่ถ้วยป่วยยืมปรังไพรนะทาเรียนประผู้ยื่นประเพียจนรวมเพียสามเหม็นเกี่ยเรื่องอาเจตนาที่กึศวิพีแล้วร้อนนะถ้าประการนะขมายเราแต่ชั่วหนึ่งปีชั่วสำใดเกยูตันเต็งนั่งเนาะก่อนอัปสองหลับไปประมาณนัดนั่งเนาะเคยมีหน้าเจ็บเป็นเจ้าเนี่ยเศร้าจมอ้อก็มีหน้าเศร้าพกกับงบเจอเถอะปะอองทัวร์แต่ปะปนในเต็มตอนเลือกปะอองลังปีอายุมารวยจัดปีรวยชั่งเหมือนยังเถอะเจ้าแต่โยมอัปสองไซโอปะอองอะไรจูบจมวยลูกยีจังอาเรื่องต่างอ้อนนั่งกับทัวร์ยื่นกับปูนบกอ้อรุ่นลิงเพียซาขมายปราสำหรับช่วยชีพยื่นอัดปราอะไรโดนตายยื่นบังการเพียซาดำไปเองดำไปยื่นหนียื่นแจ้งตรงนี้เอายื่นสอเซ่แจ้งตรงนี้เอายื่นโยบังการฉบับตุ่มล้วนประปรีนี่เอายื่นแจ้งโรคพิธีซาดอสไลเหม็นโดนตายยื่นนุ่มบังการเพียซาหน่อยยื่นชูขี้นะอีจะเบิ่มบังการไปกับบังการเพียซาเจ้ท่าโดยซาแต่ครองชีพจีมันนู้นเนาะเปลี่ยนเมียนเพียบอ่ะสลับทว่าอ่ะปัญญาตรงนั่งหนึ่งเชิงเบอร์เมนเบียนแต่เนี่ยปลาดโปกไก่ครั้งจวบขมายให้มนุษย์นั่นเลยพบลูกที่จนเชียดเก๋ก็เมียนเพียสะในไม่ไงเลือกตู่สาบ้านกรมบรมจนเชียดอ่ะตีก็เมียนเปียเจด้วยยังจังบองโอนพันธุ์ชาการเดียวมนุษย์เบอร์เมียนหังซาครองชีวิตหนึ่งเชิงหายดำไปไอ้บังเชนบ้านเก็บปลาเพียสะเจดำไปบังเชนกับหังนั่งเนี่ยนะก่อนหน้าท่านเบอร์บองโอนแต่มือว่าจะนั่งกรรมใส่จังชวนนัดนงจำน้ำเปี่ยเชียงไปบุญเมินเปี่ยตาตาไปเมินเปี่ยจะบุญเมินเปี่ยนู้ตาเป็นเปี่ยซาเชประมาณเงี้ยนะแล้วยังเบอร์มาได้ยังเหมือนการยืงตั้งเป็นการงานมาเอาตาควันในเย่ประมาณเปี่ยได้เชยืงโกนสำลันโอ้ยกลัวสำลันนะให้ได้กอดปลาเปี่ยเก๋จะจ่ายมือจุ่มนวลดับบอลได้สยามนะกอดหางกอดเร่กอดปลาเปี่ยกรอบตุ้ยดำไปกับเอาเมาจังสำลันโกนกอดตายรู้กอดขึ้นโกนซากอดหาโกนการนั่งโกนบวกขอดอลละไว้ขนมจัดก็ทาสอาดีวันไหนมอดหักเนาะจังก็รบแล้วเปียกเนาะกูนกูนเท่าแล้วนะกูนเท่าเปียกก็ทาตะกูนนุ่งแบบเท่ากูจะไล่ยังใครเข้าจะไล่จังก็รบเปียกดำไม่ได้ก็เพราะนั่นจู่ไปอย่างนั้นก็จังปียืงการเมาแบบได้ยืงปลุกยืงนะปลาเปียกซาหล่อได้ยืงช้านะเปียกซาเคราะห์ได้ยืงตีเตะก็ปลาเนื้อเปียกเด็กก็คังแต่เป็นยังไงจังบองปูนแล้วส้มมันโตจังเถื่อเติมกันกระบาดไมโครหายให้เมานี่จังบ่สุพีไอจ่าหนังจวบจมวยหนังไม่ขังน้อยแต่จ่อหรือก็ลาแต่มุกแต่มาดองนะจังบองแต่มุกมุนนะจังบองปูนอามันไม่ใบกันเลยแบบปอนนังรนแยงรูเบียงมันท่าเตะขมายกรามขมายกันดานขมายเลตีนะบองปูนรนแยงจมวยนั่งคือเตะตันจมวยนั่งเรียกฉลองแดนทุกเดียบจุ่มเนี่ยนะรุ่นแดงนี่คือบองโอนเนี่ยนะสกมัยเออเพื่อเรียกฉลองแดนตอนนั้นบองโอนจับดาวเพื่อเรียกฉลองแดนตั้งคือบองโอนอ่านลองสไลน์เนอร์การจุ่มเนี่ยนะรุ่นแดงในบ้านรุ่นแดงที่ปีคือการแต่ยังเท่าจะเรียนประวัติศาสตร์ยังเรียนปีไมโครจังไปเลยบองโอนจังจุ่มเนี่ยนะรุ่นแดงวันนี้คือก่อนแต่บองโอนมีนปัสตัวหายมีนตัดฉากการหายมีจานั้นคือบองโอนจะประดามเตอร์เรียนที่จีวัตรไมค์กราวโดยพวกเขมเตอร์ใบลานกรองนี่คือพวกเขมเตอร์ดับใบพวกเขมเตอร์ดับใบเรียนปีจีวัตรบองโอนไมค์กราวเรียนปีการุณเนอร์บกอดเรียนปีชีวพีประบกอดหายนั่งจะประดามเตอร์เรียนปีดับบอล
ประวัติศาสตร์นำบันประวัติศาสตร์มาจุ่มนู่นแต่เนอไม่กล่าวนั่งจังใบไงบุญไงใบยบนี่คือพวกยมเราเรียนหายไปนำบันเนอไม่กล่าวที่นำบันประวัติศาสตร์มุ่งเดินเก่งบอมพูนนะครับบอมพูนนะครับเหมือนอาโจดองการมาดาบ้านส้มเลือดไปอู้อาโจดองการมาดาบ้านได้เหมือนอาเอาทอดบ้านส้มเลือดไปน่าพอทาโจกรรมราบานมวยแล้วผู้ว่าช่วยออกโชนเต็กแต่แม่ฟองโบมันเคยโยปี้เนี่ยมิงไปเนี่ยน่าไปเนี่ยนะบ้านน่าจึงสมัยของโชมเราสมัยของโชมเราที่ตะกูเนี่ยมิงแต่มันอาจารย์ผู้ยังทอดบ้านมันอาจารย์ผู้ยังทอดบ้านนะอาจารย์ช่วยของโชมเคยมุกปัดไปเลยตะเพียไปมาเยี่ยมเลยจ้าจ้าอะไรยังจะไปเนี่ยไปเนี่ยนี่นะบางคนนะคนกรมรอคนเลยโอ้นะอยากใหญ่เอาคนน่าจะปูนะจะคนเลยโอ้นี่จะมีกรมมาทอดตุ๊กแกนุตามบริบาลก็ตุ๊กครูนายแต่ผมบอกห้องรูปกวดนะผมบอกห้องรูปกวดไอการไลน์ได้เป็นยังไงเป็นแต่นกแกนี่คือจีบแกใจในสายจีบแบบบางคนเครื่องสายจีบแบบบางคนคนหนึ่งมักยืนแต่ลำลักจะต้องเล็กตาเล็กมวยเล็กไปฟองคือยืนใจจำเล็กจำไหนในชีวิตจะบอกพวกยืมเออเทจักได้ชิมวยหนึ่งบ้านบานบานมาได้ชิมวยหนึ่งมอไซค์ผมไปหนึ่งบ้านน่ะเออเยอะเนี่ยบ้านเนี่ยเออบ้านเนี่ยตอนนี้เราไปเรียนต่างนั่งเทียบต่างไม่ต้องเทียบเทียบไม่ได้บ้านอะไรเทียบไม่ได้บ้านอะไรพอไปเดินลืมหรือพออันลืมโทรศัพท์ไปบางทีมันลืมโทรศัพท์ไปยังตามอันนี้เป็นมาตามไม่เด้งมาตามไม่เด้งบางคนจำยอดนาผิดชาบางคนควักหยมลงสองเบียร์หายสองควันทำไมไม่นิดคือคนรู้ถึงมือสองเบียร์นะการแต่บางคนอาจจะตัดตรงผมเปิดใบอ่อนไงมันเคยไปเนี่ยไอ้คนปีนี้นั่งมุกมุกมุกไปที่นี่มุกเก็บมุกไปมุกไปที่นี่อย่างไรแต่ก่อนอ่ะเลยนั่งสะพานแพร่เฮ้ยอย่างไรสะพานบังสะพานเอ้ยแพร่เต้อันนี้จังยืนเราแพร่นั่งจังยืนนะคือสะพานคือคือกลางเงียบเลยเหมือนเส้นติดเชือกสเตอร์ตายเราโหดไอ้สพีเป็นเงยแต่จะคือสไลด์ให้หนังกาใบกู้ซื้อแต่รอดไงได้สำหรับท่านจังใจทันยมเนื้อมาไงไงโยอันโก้จะเล่เรียกอันโก้ได้ยังเป็นสะพานก็แต่โยดอกโก้จะถ้าจับปลายนู้คือปลายเช่ตาปูยืมใบเนี่ยนี่ปันสำหรับเช็ดหาบ่าวกาวนาปูยืมคือการเงินที่ถวายนี้ประกอบเชี่ยรอเฮมรอหามเฮยปันไอ้ท้าบ่าวกาวนายืมสลังในโยบายเชี่ยปันแต่ปูยืมกับใบเนี่ยนี้คืออัดเมียนปลายโฮปจังกูจังตาก็อัดบานชงายได้จังถังดอกมันเนี่ยจังขนมจังเอาไปเนี่ยคนได้ไปด้วยเชียร์ไปด้วยเชียร์เวียสนาของน็อตของจังได้สุควันแต่เรียนดอลอนุบันดัลโดยสอบไทยให้เมาวิ้งมาใส่อยู่มือยังบานตุ้งจึ๊บไปบัวโดยไงเถียนนะจึ๊บมาชามเถียนสัตว์ใจสำหรับท่าห่อแล้วเจอโลกการเงินเพื่อสุควันก็จังจะคือการเงินเจ้าเดือดมาตึงอัดเมียนสุนทรีខ្ញុំសូមប្រាប់បន្តិចពេលដែលពួកយើងចាប់ដើមហូបកាហ្វេមួយកែវ3នាក់ហូបបាយមួយចាន3នាក់សុផាន់សុភីដេកលើចុងស្បែកខ្ញុំដេកក្រោមដើមស្បែកយើងដើរទៅណានឹងម៉ូតូមួយ3នាក់យើងដើររហូតណាសុផាន់ជីជីមួយសុផាន់ធ្លាក់លើម៉ូតូក្ដុកបំមៀលចុះខ្លួនគេមានវែងអីទេតាយដូចបងនេះមកឯណាខ្លួនគេរៀងខ្លីមូលហ៎การนั่งกะโลแกเฉาไหนนะไม่ได้เลยที่เลยนั่งแกสำรอบานกะโลขวัญบ้านะการนั่งขวัญแหลกไปเรื่องมอเตอร์ผมเบียดแล้วยังเหยียดเต้มาบ้านเอาบานเจ้ารอนตาสะพานดิเอาตั้งตาสะพานแหลกนะแล้วผมแดงการนั่งกูยืนเต้นะสะพานเลยบานน้ำตาบานน้ำตาบานน้ำเราไปจีจีตั้งแหลกสะพานไปเรื่องมอเตอร์ยังมาดังตอนเป็นเหยียดเต้คนมาเรื่องนั่งนั่งกูออกพูดมันเดือดเองก็น่าเราทราบดีแต่ว่านั่งบานกับนอทาพวกยืนพระดาวไปขึ้นหายมันเหมือนไปที่นี่กูการชีตีสปอนเออร์ใจสลังเกียร์ต่อแล้วตอนนี้สปอนเธอคือการเงียบไอ้คือการเงียบนี่ก็ผมเรื่องสมัครแต่เพียงได้ไม่ปุ๊บสปอนคือการเงียบเลยประมาณปฏิสปอนคือมันปฏิดับปฏินะจังสปอนคือการเงียบดับปฏิ
hay bộ dương tạm phí nhãn ít nhóm tạm ra thông thư càng nghĩa vì muốn nhóm thư càng nghĩa nó ổng lì nó quan vô dù khê nó ổng lì phóng nó butterfly nó hồ lòng phóng hay càng nghĩa nhóm thư chia tìm ra sao ôi ổng cao thả phía chiếc nó phụ mùi sự thả bán xinh cái nghĩa hay chỉ mùi tụt sư ế tụt bỏ răng tụt ổng lì nóng tụt ẩm rịch ta phê để nhóm tạm ra ta ở lớn ní bộ dương trời đô phơ ta hơi cho nhóm thử thúc càng nghĩa đúng không ta bởi nhóm thúc càng nghĩa đúng không sau quan thử và bài chiên kì bao con về chén khinh tại nhung tập kia nương tôn của bài trên kia tay nhẹ đây của bác vua thở hồn trong của dương đài đó thầy bay thầy cà phê anh đang tìm tí về con ai cháu nữa nè cái luôn đang lôi rọ rồi là la đây nghe nó chân thì dây rương là cuộc trong tảng bay của ban nông dân để cho ta mua là hai đẹp của dương bài kia này một bàn bay rương chia tê còn là dương chạy kia thá vì nhẹ này thưa rương là du bay ở trán rồi con thưa rương sẽ được cái ở trán ไอ้ยังคงเรื่องแบบจังสอสอสตรอมระบายคิดคือมิ้นนโยบายเศรษฐกิจหนึ่งแบบปะทัวไอ้แบบปะทัวนั่งมีเจ็บหนักไอ้นั่งกรงดีเกย์กรงจะไปดองเว้นมาตั้งมิ้นมิ้นตั้งหนักเกย์บันจะไปดองเว้นไหนมวยนั่งจอกไม้อ๋อเออแล้วกูซอกมาตั้งเมื่อไงวันนั้นกิจกรรมควานมิ้นมาตั้งมิ้นแล้วกูซอกนั่งไอ้คือได้เทียงจุ่มเรียงไอ้ยังสตรอมนั่งติดเตี้ยนมิ้นจุ่มเรียงมวยจะนวลแต่ก็เสี่ยงจังพวกยืมมันของเรื่องวิสัยบาปทัวร์หายไอ้จ้าของเรื่องวิสัยบาปทัวร์บอกพวกยืมนึงอ่ะในคราวนี้ต้องไปแต่พวกยืมมาเนี่ยจังคนทัวร์นี่คือจะกบุญในการของเรื่องบาปทัวร์ต้องจีบเบิร์ดบางยืมพวกบาปทัวร์รถเกียร์รีไอ้เจ้าบาปทัวร์รถแดงปีน้าแม่รถแดงปีนโยรันไตรเต้บาปทัวร์รถแดงปีโปรัสขมายมันเนี้ยมันเนี้ยบอกกันนะขมายมันเนี้ยมันเนี้ยเล่นสกอร์แล้วไปเตะหายจากพิษาชีดเล่นใจตัวไปเจอยูรันไรยี่เปียตาขมายล้อปนาได้มาปูรันเลนสกอร์เปียตาครูในได้เจ้าไปเมื่อหนึ่งครั้งเมื่อกองตาเดือดรถจะให้เบียร์รถให้เบียร์บวกวันอ่ะเบียร์มันต้อนเดือดรถอายุคืนจังจังในยี่ปีจุ่มในคลังในชีวิตพวกยังผมเป็นนั่งให้สมัยกรมลานเด็กมวยเล่นไปไปพวกกีคือการใจดุ่มเล็กสมนู้ดได้ถึงสู้นะบังสมนู้ดสู้ท่าตาแหกไอ้บานชี้เนี่ยของออกเนี้ยเยอะท่าฉบับคือเชียร์จำนายแต่อาช่วยเชียร์บานรู้ป่ะให้ไอ้บานเชียร์จับเราเชียร์สไลน์เชียร์นานาเกจิตเจเนะปราบนานาเกจิตเนะในยี่บานจะฟังสไลน์เชียร์มาเลยจังจะมาจับปีกรุ่นไอ้เต็มเต๋อไอ้อาชมันเนี้ยมันเนี้ยไอ้ยี่ตามจะแต่กรุ่นไอ้จองจำเดี๋ยวจ้อพอบานในยี่จำก็ในยี่เดี๋ยวจ้อคนไหนสมองตัดตอลคอเบรนโก้ไอ้บองโบนาได้งงวยเก่งเก่งโคลังก็ขวดตือนะไอ้ตะเวยยืนเนี่ยในเย็นนี่ไปได้ยืนกับพงเย็นเก่งขวดกับตาพี่สมัยยืนแบบเพราะนะคือเก่งขวดบวกโคลังเหมือนมาพี่เก่งเพิ่มสมัยยืนได้แต่เราเมื่อได้เคยเก่งโคลังนะคนไทยทาวันนะคนไทยทาวันย่อมเย็นพี่กับนาได้ย่อมสลังเชียดในอายุได้ย่อมสลังเชียดนั่นคือชาวบ้านดังฮาปะฮาปะฮันประมาณนี้แต่จังจังเองพี่กำนัดเข้มเต็กำนัดเข้มไปเด็กเข้มเนื้อสอบกำนัดแต่บักเข้มน้องคือเข้มเป็นบอกโอดับบุญเนี่ยใส่จับปลอบบุญแต่เข้มบอกนี่เป็นเพราะคือเปิ้ลให้ปนัดเข้มโกนตีผมบุญบอกเพราะเข้มสลับเนื้อสมัยล้นล้นเหมือนเนี้ยบอกใส่เข้มมันเข้มเป็นบอกใส่พลัวได้สลับเนื้อสมัยขมายกับหอมเอาปีเนี้ยให้หนึ่งถอยมาเตี้ยสมัยก่อแผงออกมาเนี่ยเตี้ยปอสไรมวยเตี้ยจังออกปลอมมวยไรใบสลับจังปัจจุบันบางคนย่อมโดนซอยต่างอ้อดำเนี่ยนรูต่างอ้อไอ้บองไรย่อมบองไรทมอย่างเก๊กโกนดำเนี่ยจังบอกกันหนึ่งปีจะนวลมนุษย์จังอัดทอยได้สลับวนไทม์ลังสามสับมวยเนาะก่อนหลังไทม์กับติดจำนวนมาดองเตี้ยให้แต่ไว้เชื่อท่าจะมาปาช่วยเชียร์ตาหรือก่อให้แต่ไว้บ้านเกียร์โจรวมหรือก็เมียนผมนองจังผมไฮทูไนท์ทูไนท์ก่อนหลังเกียร์แต่นะพี่จังพี่ยมจับดามเฟอร์มุนเก้ยมช่วยสุดกุมารยมช่วยสุดกุมารสามปีปอนปียมจับดามดาช่วยกุมารแต่สลับโดยซาแต่จึงคือของปนมุกเอาแต่ไม่น่ากดฟ้าได้จึงจึงคือฝ่ามวนจึงคือกิจเลยยมดาจับบ่าสร้างจึงมวยหนึ่งเปิดการแล้วยมแกะเบาะแปรอ้อยจึงเจ็ดบารังให้หนังกันหนาคุณยมเจ็ดบารังไอ้ประตอกม้าก็ยมเรียนอังกฤษนั้นคือเข้ามาบ้านเรียนในสนาเต้คือปาคู่ยังจังเจ๊ปีตาอังเล่จังยังแต่ปาคู่อังเล่จังติงอังกฤษโซเชียลดันเมาส์ดับแต่สายท้าย ABC โยต์บุรีนเฟ้ง ABC ดับ
cà phê ấy vô tao bằng nghiền nâng chấm bằng nghiền cái chấm chè chấm nhóm chè này dưới thì chiên chè sợi dây về nâng nát nhưng mà chè sợi dây thì tay trong chè này dưới ăn lế trong bên đấy tao sạc cà phê tháo vô tao bằng riêng cái mình chấm rồi trong nâng chạp chè này dưới nè khi ông chọc thì chui cổ má nhóm chui sợi dây miếng tay pua buồn ca này nhóm chọc đám chui cổ má nó nhóm khơi tóc sợi dây miếng tay pua nữa cứ cắt côn mình tra chương cắt côn tập tưng luôn tay kê rụm lút to sầm nát tâm mà đai thằng côn hai miên đương cắt lăng chỉ môi sập đây nhóm thoa là khơi mà đai chống của bạn châm côn đập nhẹ chương của bạn sao lại là khơi sập đây đầu tay nó của bạn chương mà đai không cho đá nè sập thằng côn sập thằng mà đai chân nhóm chặt đang chui sập đây bên tay của pi quan buôn màu chân pi quan pi nhóm chặt đang chui của má pi quan buôn nhóm chặt đang chui sập đây đặc cai móc nhóm sập khơi miên mà lút đai quan lút sợi đai chỉ đập pro rồi ba là phục mà đai phơ ba bằng khoa mà điệp ca anh chung chặt đang quay cơ chế ra tha mà nuôi sợi thom mà đai và miên đường ấy cạn láng ai nhảy dây prape thạc luôn miên tục ấy sao lại mà đo khơi sợi nè miên tục mà đai là phục bằng khoa mà điệp ca hay bay đồng lô của con ăn lạnh mà nuôi prote con lạnh sợi còn nãy là phục mà đai bằng khoa mà điệp ca hay bay con đồng lô bay phơ ba con chia quạt hay đập quạt tầm ra côn hay nó vay quạt thưa ba quạt tiền ở xa té rương đây và đây nó phải chăn sạch đây nữa mà ban chuột kiểu môi nâng à tay tạo xong xa chặt sợi được nghề hôm nay có ban chạy tôm như thế còn là đào cắt nâng xa nó mang người của bông ngang xa lơ cho à tay tạo xong xa sợi quạt nó cứ mà nhà rộng sâu đục hay quạt cái tình hồ với chuột cái nên gì như thôi mà đá thế hôm nay ở đây tao đào khơi ta quạt gì cái nghĩa tham trong chạy tôm kiểu môi nó xong xa đây trong tứ có vay thưa ba quạt chắc nhưng cặp ram ở châu luôn nông sản cam ở phía mũi cứ to su mà chạy chui sợi dây để quạt sảnh phía được nia rồi quạt sợi dây để quạt để đập rộng hết nên về được trong chạp ram can để chui mà nông sợi để miên để đập rộng nít trong con tới chui nhặt tôm mèo ấy tới chui nhặt ra ra cương nhiên tới chui nhặt lô xi ở giải ba lơi phê nhặt khơi can nơi cả ao phê trong can là khơi tôm mà nuôi can để từ bạn tới thái hay cho quạt này chia mà nuôi được kê sót còn thay từ nuôi chọc lăn kê tới cua là kê vay thứ ba kê kê mưa nghỉ hay cho quạt miên từ nuôi chọc lăn kê nè con để quạt cứ phơi chia sợi dây để phơi căng nơi cả ao khe đây chẳng phải có kẻ đưa ăn hay mà nuôi pro hoặc lô phơi ba nơi bên lại quạt hoặc đào xa ấy chẳng tư mà nuôi pro bệnh bao quạt quay quạt là cai quay quạt thắm hết nương vậy chả hay đại cho một khi không khác thì chân này tam quất dương thưa con thở muối cho nó cúc cái quay đó hồn hay bây giờ cho cúc nó là lấy thay dương nhận muối nút cứ quạt cho cúc được xa đấy kê cho một ăn quạt ba quạt và ra phơi nhiệt ចាំគាត់ថាជួយដោគ្រឿងញៀនចាប់ខុសគាត់បានប្រើគាត់បានលួចគាត់បានជួយដោទេហើយគាត់ហ៊ានហ៊ានសឹកឆ្នាំទី3តែមកពួកមករបស់គាត់ដាក់ឆ្នាំញៀននឹងចូលឆ្នាំដល់ស្មិញហើយដល់ពេលឲ្យគាត់មិនយកឆ្នាំនោះស្មិញនឹងដល់រហូតហើយដល់ពេលគេគាត់ចាប់នឹងចាប់ទាំងមើលភ័ក្រជាមួយគ្នានឹងមិនចូលឆ្នាំនោះស្មិញតែមិនដឹកឃើញគ្រឿងញៀនចឹងចាំគាត់ថាជួយដោគ្រឿងញៀន hay nó bây giờ cho cái chắp con đá cung nó kế tu bây giờ con mình tôi cho nó cũng cứ miên thì vậy ấy thì chắc mình vừa ơi à vậy để nhẹ cho mình đi cung khen miên tốt nên hàng cáo xưa thì mình ở nào đang đường nừng chắc nhóm con sống lại chất chắc đang chui nhẹ mình cho mình đi cung khen đã prao cương nhiên cô là coi cho nó xong chắc mà chỉ vẫn nó cứ vì phi quan của môi phi quan của máu cứ trong phần lô cứ đường cáo đã đang đồn ai sẽ chết lại thì con là chưa cho ai sống cùng chắc nhóm xong sống lại đường nừng tịch để cho còn ai về về châu đó hướng sản lãnh chiết, ba nó đăng đồ này sản lãnh chiết đấy chúng ta đó xui ẹt, nhưng thưa căng nên xui ẹt tới đó thấy khơi của Mary, thằng hai của Mary ấy kìa dụ đậm của lời chân nằm kìa căn ba mẹ của ông ta nước mà nư rọc quán nhẹ màu vì chung mình vì hút lúc cứ kìa hai đại sạc cam chân sực nuôi thầy chua cái nìa anh chống đồng nang dù chân vì sọc mai tư sạc cam ở chân sực nuôi đáy anh chống cứ ông ca dùn IPA chặt nhóm hai chia Youth Champion dù chân chân nằm tôi có dụng chân chân nằm trong đồng bằng chân nhóm đồng nang là dụng chân vì dọc mai tư hãy dụng chân nhóm bên nó là dụng mà xa thôi nè được tay hãy dụng chân cái chặt tôi phải dụng khổng sai tầm 4 năm hai dụng chân lại thì chân nhạc tầng lại là dụng khổng hạ sắp là dụng chân này bằng thế này ấy ní không toàn ế nà thôi là anh ta dụng chặt lấy không toàn tiền tìa dụng chân sân tư bên nó khơi của mà đây là dụng đập một phần chân nó kì căng ba mê khổ chân chân sư ai đó cái tháp bờ dương trong chuỗi chiếc dương tử là chết thua là vô bay của nhà này vô bay nó ngay thì nhà bằng cao đồng phương hơn xa pinh và tí luôn mê đắc ngoan là vô bay nó ngay để cho chất bằng cao bằng co rương pinh và tí luôn trong vừa này anh thua ca ca pia sự mà lúc ở trên là vô bay này anh ca pia sự mà lúc mà hơn tí
thấy cái căng pa mì khô kinh dị của con nó ngay kẻ vô đầm khơi sang vì khoa han diện nhóm nhưng mà vô tam rồi về luôn hay á căng pa mì khô nó thấy á con đấy về được trong tao đó rồi ai nó nhau đi từ từ hai kia đại ông ca giả kia chết chua lòi đi trong đi tiếc không ai anh đi chun dạ anh đi chun việc luôn quạt lâu rồi ai đi tiếc quán nhưng đi chỉ một cái thì để làm tôi quạt tôi quạt nơi tập viên nặng cồn sậy trong tôi quạt mũi và tôi cồn sậy quạt mũi trong viên tập viên nó hàng kéo cái kéo con bên trai mũi con nào bây giờ trong liên nó cười à đất chân kia luôn tôi đo một tên nó hơi mà bạn mày cả đời bắt lấy chia xong một bắt lấy lấy chia tê chẳng hạn nó còn như chia trai chủ nhân được tất chân á đầu tiên nhân ban cũng rất bắt mình sậy chân chia sợi ai nó máu và xua quạt đây quạt à đất chân kia luôn quạt đang đường khác còn khác không ai dám luôn được sang cái công viên Paris nó máu ai đập quạt phải vô mau tới cho mặt vô lấy cái công viên Paris nữa đằng bằng ngày mà phải bay cứ chỗ bay mình ban đăng tham mà phải bay từ đây nó ai tê đăng là đó này phải bay từ đây chỗ bay có khối vì đang mặc hai nhóm kênh tới bà răng kênh tới bà răng nó cứ có ạc đê tê UNESCO về nó chua là ra kia ai tê tiết tại nhóm tờ đê tê ác mai bà răng nhóm tê nơi Paris khá nhóm tờ Lyon tờ đê nơi Lyon tiết là tờ miên khắp tê ác mai tờ tê cứ ca nghe bà răng tờ rô khmai mai bà đào chuốc ông mà nẹ chỉ nạc rai khả máy ta bán chuốc tôi lên tập bóng nạc con hơi con nẹ là sẽ hư hoạt sẵn thì con thư ca nghe nơi một chút bà răng con càng dễ biết năng đấy thời mặt chuốc hay nơi Paris được nhưng ta lý dòng ấy tỏ là bóng mình con chư chạc con chư con lưu đầy rùa chẳng là bán chuốc mục tỏa lên bằng này nỉ dễ nên tăng tù sẵn có con nơi Paris đấy nó rồi cảm ơn con khai đấy không đâm bên nó ก็เลยน้องอาทินไปแต่งยูควันกับห้องจำแขวบีไลน์จำแขวบชั่วน่าจำปลาชั่วอยากปลาตั้งอยากปลาขมายน้อยจนเจียดขมายก็ถ้าขมวยไอ้จังช่วยเจียดขมวยไอ้เธอเดี๋ยวจะเก็บโรงเรียนปารีกว่าไอ้กระซานน้องไอ้แต่กูไอ้บอลเด็กก็เต็มบีขมายอ้อนนู่อันนั้นไอ้กระซานน้องไอ้เดี๋ยวประกาศประเทศขมายนู่ไอ้ก่อนไปโยโลคลอมซาหรือว่าเก็บโรงเรียนปารีน้องไปรู้ไหมวันไหนไปยมซัวถ้าจะองค์อมเมียนสุดเพลินนี่ปาดมีนก็นักการเมืองปารีสหรอก็นักการเมืองตัวเฮ้ยตีผมก็บ้านรถเพียรุ่นเต็มไปตกขมายได้ตรงทางไปหมุนกายมวยกายปีนั่งก็กอดเต็มปีนั่งได้กอดกระจอกนะต่อสู้มวยได้นึกคางกรงหลวงคนแซงไปมุนก็นายจอกนะต่อสู้นึกกรงหลวงไปสวรรค์นั่งหมุนเวียนไก่ใจเจ้านะจึงหนุ่มสไลด์กรงแบบคนนั่งโยกกลางดังหัวนายสไลด์จีได้ให้ดังทางสไลด์จีได้ไหมเมื่อหนุ่มยามาปีบารังวิ่งเข้มกอดเจ้าตรงเขียนมวยนั่งหลบปูลามหลบตาลามหัวไห้อมลามหัวไห้ชูบก็ได้ชูบสับพี่ทางนั้นเติมเหมือนบอลนะสับบอลเติมได้ไงน้องปาร์ตี้ตาลงดึกแต่ตานาได้นะจำปุยยื่นของบ้านชูบจมูกหลวงตาลามาให้ก้อนหนึ่งยี่กิโลเมตรฝ่ายหล่อได้ก็ชูบจมูกนั่งหลวงตาลือไหลสิงคางฟุ้นตะไบกับตาหล่อได้ตาลามาให้คือคางหลวงตาเสริมสันตาลือไหลสิงคางฟุ้นสุดไปไปตามมาติดชูบจมูกหลวงปูสับตู้ทางคณะบ้านจีจุนไอ้ประตอมาชูบจมูกนึงแต่เป็นกงจิเกะทางองค์การสังคมสิบเวลชูบจมูกหนึ่งผู้สมชัยทางเป็นนักสังคมเชียร์การไทยเนี่ยตาชูบจมูกไอ้จะลื้อโซนหน้าปากแก่งเยื่อเรื่องแก่งเมียวบริสส่งชูเกตันมองคนไทยที่อัดบังเรียนยื่นเรื่องนู้นจะเรื่องจำไรก่อนท่าหล่อแต่ต้องเหมือนก่อนบังเรียนก็อัดบังเรียนนั่นน่าจะมันบังเรียนพวกจำไรไอ้จำเรียนการนี้ยังมันเหม็นเชียร์เนี่ยเนี่ยจะมาตีกังเฟอร์การนี้ชีวประเทศการนี้นั่นเราโหดเราจะตัดขนาดไหนจังอย่างกันการนี้อย่างกันรถบ้านอย่างกันกลุ่มรุ่งตัดขนาดเชียงขึ้นมาได้สบายเลยตอนแต่เป็นสู้เจ้าสู้แรงนั้นส่งหลวงตาลามาให้ก็เอาเยอะแต่โยปิลีกับโดแต่เมื่อลีกับโดอัดดังทางเสพเพื่อกลุ่มเรียงปารีนั้นเป็นไซยูนิโก้ปัดซองไซด์ได้ถึงโบงเนาะคนนั้นจับได้ผมก็เกิดปีการมวยการไปนั่งเป็นนักเมียนมาตอนเมนูในโคเต้ไม่จดเพิ่มในเซยูในโคจังโยทางเพิ่มนี่เมนเจตเพิ่มโคเต้ต่อเพิ่มกิจใส่ลามิงก็สำนักจัดจัดสู้ที่ดาวสู้เกี่ยวกับเรื่องสมองดาโร่ในโรงเรียนปารีนั่งในกิจภาพดำจำลองเต็งปีบอกสายองคาสาธิตนั่งจังรองไอ้กุยยงโยไอ้กระซ่าได้จำลองเต็งปีบอกสายองคาสาธิตในกิจภาพดำจังบรรณาซ้อนต้องฝ่าบาดมือต้องปีบอกโอเรียนในโรงเรียนมาเพื่อเฉลิมกันแบ่งตาเอาให้เนื้อกัดเหม็นตาในเนื้อหน้าเอาเปียกเหม็นตาเนื้อกลมจะล้มการก็เสียเปียกแรงนี่ผมเมื่อเพิ่งเก็บกลมเพียงปารีเมื่อตอนนี้เปียกแรงตอนนี้เปียกเหม็นตาได้มืออัดเจ๋งยังได้ขโมยลิจิน
tôi mẹ quay ly chín nhỉ, dụ tâm đọc màn đọc nắm nhỉ, có phẹo ở lại phẹo bàn ta mà nhau bao hơi mơ được nè, chắc cái công viên phải đi mơ ở dưới thế kết bàn dưới có lại được không phụ của bạn á, mẹ lại bàn ta thì tích lưu rồi chứ phẹo lại là thế bỏ lòng bỏ lòng chứ kêu cả chạm ra vô tập thời đi mọc xài nó cứ cái nông cô bỏng nòng nuôi trong trong mặt trên thì xài cho bạc á ăn tập thời nông một đo gì một pi nông chặt á nhiều bị chặt nên tha cô phải trôi nè thằng đăng đại cái xài nông bị tổng khăn là na còn gì tổng khăn hay dương mơ khơi vô phía môi mũi đăng tha tổng khăn tiệt mình mén dương đưa tô cái tha tổng khăn nè sao tập pê đại kêu mơ tới gọt vô phía cô là nặng kiếp tập đầy mưa mình chưởng tại ba qua chân ăn được không rồi này tông chưa này ăn chưa đi ăn chưa đi chạy toàn từ mưa bị xa bà răng từ mưa bị xa bà răng nó chưa bịa chưa bịa bồn hạt phía tập đấy cũng canh đi bị xa bà răng ở bên ta phê nó nhiều chạm răng coi vậy ba này mưa mai mình vô lúc trong mưa bà răng mưa mai mình vô nhưng mưa ông liền hai này lúc bị xa bà răng sao lấy kịp vô nghe vô bị xa mai bà bại vô mình bị xa mai on nữa bô rồi nặng kiếp tật đây mòn bảy phải ra hai bán á bô rồi nặng cứ mau biết ra bô ran kiếp bô rôm bô ran này tật đây là bao đồn tàng biết không ai biết được ba biết bô rồi nặng kiếp tật đây nó cứ tật đây là bao đồn tàng trong tầm ron tài rô à biết bô rồi nặng kiếp tật đây thời anh nó lấy biết đâu bên đây này vô bài bô nặng kiếp tật đây cứ hôm nay tất cô nâng hôm nay là cả anh nó bài khỏi đi coi bị tranh vô bài có tranh vô bài anh đưa tiền năng gì thấp vào tay ở kia, tay mưa bị ra không ấy, ông nai tay khàn, tay vô được bao nhiêu ông nai tay khàn, tay mình miên vào tay nai ai rùng lục bản, con tay nó bê này, tay mưa đây là vô bài, trong cái bị thấp vào tay nó cứ chạy vì sao lên đi, tay mưa ông lên bàn vô, xô lên thí, bàn mưa vẫn đang ó, anh đang chăng ta, chăng mưa ông lên chạy về, trong chạy là bay vì sao nó đi, lại trong vừa trong bấm bay cái công viên vào đi nó cứ bấm bay cái tịch. Bỏ bay thằng ngóc kia đi mui nhiều mui còn nãy phê được bay khang mình tên rồi mình đời sao bị sao ông lấy ở đằng thì chồng bay mình tên nó cứ chạy từ xa không ai anh nông ban côn nhạc bay không ai nơi bản ăn cả đấy rồi bọn thầy đi ơi xong quát mặc hai chua mà hai chua mà mau thầy quát nó một cái quát nó cứ nhạc bay nó quát mệt một cái từ xa không ai thì còn bữa nay quát tay tay luôn nhưng mà giúp cho ông điện không ai ông á mà ngay á bạch nan được không? Lại xong chun nát nó bay luôn là hốt lắm. Và ngày ông chạy từ một phía nó ông on nè. Ấy mờ, dương chặt tôi quát chỉ nẹp ra. Ấy quạt hai quạt mưa bạch nan không? Mà ngày một phía. Quát trong vào đầu ấy. Ấy quạt ta ấy kì. Thôi ơi, không ai nè. Và xong bay đặt phía xa luôn ai nữa để dây mình trăng mình toa không. Thấy cả đập non và tê đập non mình cờ. Thấy quạt lửa thì ho mi đập non hai mươi chỉ luôn dây phía xa hai không. Dương chạm răng, hỏi như mẹn ta. Chẳng ra mà chỉ không ai chụp niềm chụp. Bịa không ai ở trâu này dây mình tránh. Nhiê ra bịa không tránh. À à bịa nhô nhông à bịa thua ở không ai bay bãi tránh. À bịa trong trâu này dây mình tránh. Chẳng dương chạm răng quý phẩm bay bịa xa không ai hết ná bê nóng ná. Bịa không ai mùi na cả đời. Chông này dây tranh vọt xa thằng ngọt. Ao chẳng nó không kịch vông riêng bà này. Chông an phía cứ tranh vọt xa thằng ngọt. Chẳng mình nên bao bôn hoa chung tha. Không kết vọt xa mau vì na cao đừng toàn phóng thằng nhi đi coi bay từ xa của mày trong coi tại khi ông bay từ xa cái trung viên phải đi bàn trong đó bỏ bay từ xa bỏ lắng từ xa ông lý bỏ xa từ xa ông lý mà tổng quá từ xa mai thằng mà tổng quá cả lắc từ phi tổng quá cái trung viên phải đi bình tôi từ xa mai mà tổng quá từ xa bỏ lắng ông lý mà tổng quá cả lắc bình trong mặt đăng thá nhận của xe từ xa mai nó cái trung viên phải đi ní cứ quạt cái nẹp ra cả xò sạc thế này này chắc bị ông mê thông bổng phận bà nẻ na á bàn điên cái công viên phải đi ni dún cứ mà đừng che bịa cổng phu rồi bó thế này con đai bịa ni cả bàn thật cao lúc được tôi qua mà đôi cao giờ bị vấn đề tiền chẳng bịa thế này để dương riêng cái công viên phải đi cứ chịu bịa đai bị hụt lúc được tôi qua tiền mà chẳng làm được lắm cứ ban tầm đặt thế này dún lên cái thế này phải đi tại cái công viên phải đi thật cao lúc thì nẹp rồi biển chúng biết chỉ biết ở trà đại khi ông vô tháng ca sản lãnh chiết là bắt chúng nhầm đồ khởi chúng lấy trâm caro ca sản lãnh chiết khi ông khởi còn vẫn ông chót đại khi ở trong sản lãnh chiết ní cứ việc ca tranh mau một tí ca riêng cái công viên bà riêng
ให้เจ้าเนี่ยต้องออกเนี่ยวิ่งตาเนี่ยสลายคิดตั้งแต่ปีนาเต๋อจัดต้องประชุมในยีจราอ้นแต่บอกว่ายีแต่ติดกบาลนะก่อนจะเรียบสู้ให้ปุ้ยเจ้าก่อนยีจังนะเจ้าไปโรงทานในยีมันเจ๋งนะบางทีเนาะแต่เคียวไอโชว์ไปกระลอยกับปนิบานจังบอกว่าเหมือนกับไอเดียโชว์ทีนะไอปุ้ยในยีธรรมดาตาจำได้แต่เนี่ยต้องในยูร์ฮาคือไอ้นึกจำตามสลายคิดนั่นคือในจำได้หนักคุณละให้แต่ส่วนนี่จงการในยีบองโอนการสตาร์ดวงก้าวก็เลยแต่จงในยีบองโอนนึกอ่ะเคยตอนเป็นจงยีตอนนึกเคยก่อนนึกนะโอ้สลายเกียร์สลายแบบนั้นบางได้จงยุบตรงเติมบองสกินในมันเกย์ตรงเจียงจะมีส่วนบองโอนต่างหากนี่ខ្ញុំមកដឹងថាខ្ញុំស្រឡាញ់ជាតិពីពេលណាហើយប៉ុន្តែអ្វីដែលចាក់ដោតចិត្តខ្ញុំបំផុតគឺកោះត្រល់យ៉ាងចិត្តចិត្តផ្ដើមចេញពីកោះត្រល់ទេយ៉ាងពេលដែលខ្ញុំឃើញនាយករដ្ឋមន្ត្រីខ្មែរក៏និយាយអំពីបញ្ហាកោះត្រល់ការបាត់កោះត្រល់ជាមួយនឹងអ្នកដែលនៅក្រៅប្រទេសនិយាយបញ្ហាកោះត្រល់គឺវាផ្សេងគ្នាហើយអាចនិយាយថាមកពីចិត្តយើងនោះវាសពសិនជាតិសាសមួយនៅពេញទ្រូងតាំងពីកើតណាអញ្ចឹងហើយពេលដែលបញ្ហាកោះត្រល់ហ្នឹងវាជាប់ជាមួយជាតិសាសហ្នឹងគឺធ្វើឲ្យយើងហ្នឹងដាក់ជាប់ក្នុងចិត្តមែនទែនបញ្ហាបូរណភាពទឹកដីផ្នែកកោះត្រល់ហ្នឹងអញ្ចឹងពេលដែលស្រឡាញ់ជាតិហ្នឹងក៏មិនដឹងថាយកអីទៅស្រឡាញ់ណាគ្រាន់តែដឹងថាខ្លួនឯងហ្នឹងចង់បានកោះត្រល់ត្រឡប់វិញដឹងថាបាត់កោះត្រល់មួយអាចដឹងថាបាត់អីទៀតឯងពេលដែលយើងដឹងថាជាតិនេះបានបាត់បង់ទៅគេចាំនឹងធ្វើមិនបានបានមកវិញចាំឲ្យពេលដែលឃើញអ្នកផ្សេងគេនិយាយពីកោះត្រល់គឺព្យាយាមតាមគេគេនិយាយក៏ជឿដែរចាំឲ្យតាមមើលទៅអ្នកណាមួយចេញមុខលេចធ្លោចាំបានកោះត្រល់ចាំទៀមទាកោះត្រល់ហ្នឹងគឺចាំទៅចូលរួមហើយសុខចិត្តដល់សម្បិតការងារក៏ចាំតម្លាក់ចោលដើម្បីទៅចូលរួមជាមួយសកម្មភាពទាំងអស់ហ្នឹងដែរតែបានព្រមតកទេអត់តាន់ទៅព្រោះអីស្គាល់កិច្ចព្រមព្រៀងតន់ចា៎យ៉ាងពេលស្គាល់កិច្ចព្រមព្រៀងនៅឆ្នាំ2019ឆ្នាំ2019ហ្នឹងស្គាល់កិច្ចព្រមព្រៀងហើយក៏នៅតែគាំទ្រកោះត្រល់ដដែលយ៉ាងពេលរៀនកិច្ចព្រមព្រៀងបណ្ដាចិត្តមួយចង់ឡើងមកពេញផ្ដិតមេដៃឲ្យគេទៅទីនទីយកកោះត្រល់តែពេលដែរគេតែបានរៀនតែចំណុចណាមួយទេខ្ញុំភ្លេចមើលចំណុចហ្នឹងគេនិយាយអំពីឲ្យបញ្ចប់សន្ធិសញ្ញានឹងកិច្ចព្រមព្រៀងទាំងឡាយដែលមិនសមស្របនឹងអធិបតេយ្យបូរណភាពខ្មែរក៏ឆ្ងល់ពាក្យហ្នឹងឆ្ងល់ហើយក៏ទៅសួរក្នុងឡាយដល់សួរក្នុងឡាយបកស្រាយមកក៏ទាញជើងជាប់ហើយចាប់ជើងជាប់ហើយអត់ឡើងទៅពេញប្រាប់ពីដៃទេចា៎អញ្ចឹងពេលដែលសិក្សាបន្តមកទៀតក៏ដឹងថាច្បាប់កិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីហ្នឹងទៅអាចទាកោះត្រល់មកវិញបានទៀតចិត្តមានតែមួយទេគឺកោះត្រល់ចា៎តែឥឡូវហ្នឹងគឺទោះបីជាខ្ញុំរៀនបានតិចតួចល្ងឹតល្ងងមកប៉ុណ្ណាក៏ព្យាយាមដែរក៏ព្យាយាមរៀនកិច្ចព្រមព្រៀងហ្នឹងឲ្យយល់ពីខ្លឹមសារហើយយ៉ាងហោចណាស់ក៏ដឹងថាដើម្បីការពារបូរណភាពខ្មែរបានហ្នឹងគឺអត់ត្រូវតរោបកលដែលល្បីតរោអ្នកដែលប្រកែកនិយាយអីទេគឺមានតែផ្លូវមួយគឺរោច្បាប់ដើម្បីទៅទៀងទាត់តបបានដើម្បីយកបូរណភាពយើងទាំងអស់មកវិញចាបងអរគុណគុណណាចឹងនេះគឺជាឧទាហរណ៍ទី2ណាបងធានីបានបញ្ជាក់ហើយថាកំណើតនៃការសម្ដែងជាតិគឺការទីមានការសម្ដែងទឹកដីអញ្ចឹងសមេតាចង់ចាប់ដើមឥឡូវប្រចាំក្រោយទៀតខាងក្រោយទៀតហើយបន្តមកគឺតែយើងមានកន្លែងទី2មានប្រព័ន្ធនេះម៉ែតែអញ្ចឹងណាឥឡូវក្មួយទីមុនហេតុអីបានតម្លៃទៀតមួយអូនិយាយអត់បានទេឥឡូវមុនណាចាត់ទុកថាជាលើកដំបូងរបស់ខ្លួនដែរហើយអាចឡើងមកនិយាយបានទេបានមកបានមកឡើងតែម្ដងមកសុំមីងតិចមកឡើងមកតែមុខនឹងអាចឡើងបាននឹងក្រោយចាំគិតទៀតចាំជំរាបសួរអំពូមីងនិងបងប្អូនទាំងអស់គ្នា
ញុំចាប់ដើមស្រាញ់ជាតិគឺគេទៅឥឡូវហ្នឹងខ្ញុំអត់ចង់មកបាត់ជាតិឥឡូវហ្នឹងខ្ញុំនឹងចូលរៀននៅទី12អញ្ចឹងខ្ញុំចាប់ដើមស្រាញ់ជាតិអត់ទាន់បានច្រើនឆ្នាំទេខ្ញុំចាប់ដើមស្រាញ់ជាតិមុនដំបូងហ្នឹងគឺដោយសារខ្ញុំបានលើប៉ាគាត់និយាយពីកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសហ្នឹងតែមុនដំបូងខ្ញុំអត់ទាន់ដឹងថាអាហ្នឹងអីគេខ្ញុំធ្លាប់ឃើញកាលមុនខ្ញុំឃើញជាឡានឬក៏ថ្ងៃទី23ដុល្លារហ្នឹងគេឈប់សាលាឈប់ណាហើយខ្ញុំឃើញឡានតាមផ្លូវក៏ឃើញមាន23ដុល្លារច្រើនដែរហើយពេលហ្នឹងខ្ញុំក៏អត់ដឹងអីគេដែរហើយនៅពេលដែលខ្ញុំបានដើរមួយប៉ាខ្លះខ្លះដែរអាហ្នឹងបានខ្ញុំដឹងថាទីក្រុងព្រៀងហ្នឹងជាវត្ថុសំខាន់សម្រាប់ការពារជាតិហើយនឹងយកទឹកដីពីមកឲ្យកម្ពុជាវិញចុះបោះខ្ញុំមកអរគុណអរគុណណាស់ជើងសូមបន្តតែមិនដឹងថាអាចនិយាយបានអីនៅទេខ្ញុំដឹងហើយមើលមកខ្ញុំណាអញ្ចឹងសូមទៅលោកពូសុខុនអញអង្គុយបានណាមីងមុនក៏បានដែរផ្សាយយើងបានប៉ុណ្ណឹងអង្គុយចុះអង្គុយចុះអស់សួរសូមជម្រាបសួរអស់សូមត្រូវសួរណាទៅកាជិះរកនេះបាទអរសូមស្វាគមន៍ថាអត់លើបែបការសម្លេងជាខ្ញុំហូបតពូរ៉ាគីដាក់គៀកមកដាក់ឲ្យតើគៀកឲ្យតើបងជាការជឿរឿងបែបជាតិបែបខ្ញុំហូបគឺចំណងបាក់គឺចង់ធ្វើជាចង់ធ្វើបានជាតិនេះដើម្បីការពារជាតិនេះគោលងរបស់ខ្ញុំក្រោយមកក៏ខ្ញុំបានធ្វើជាវិធានរយៈពេលឆ្នាំ80 86សុខប្រាក្រោយមកគឺខ្ញុំក៏ឆ្នាំ2018ខ្ញុំបានបែបសម្រាប់ជាតិផ្សេងដោយឃើញមួយខ្សែផាត់ទៅក្នុងទៀតក៏ចាប់ជាប់ខ្ញុំតែគំនិតថាចំណល់សម្រាប់ជាតិបែបយកច្បាប់ធ្វើជាគោលឃើញថាមានតែច្បាប់ទេអាចនឹងជួយជិតបាទតែនេះគឺបើខ្ញុំមកចាប់យកបើពេញមួយគ្រឿងហើយកម្មៃអាអានសេសេសេមកចប់កម្មៃមកចប់ចេះទៅហើយហើយក៏ចាប់ជាតិជាជាងអាបងហើយការពីការខ្ញុំចូលជាមិនបានចូលបាទទៀតសុំកាត់ពូនតិចតែថាដល់កន្លែងអ្នកលឿនសុំកាត់ពូនអត់ក៏អញ្ចឹងបាទបងប្អូនជួយឆ្លើយសំណួរនឹងដែរណាបងប្អូនពួកយើងមានពីសំណួរទីមួយសួរថាហេតុអ្វីបានជាបងប្អូនជំនួសភាសាជឿថាស្រឡាញ់ច្បាស់ទើបអាចជួយជាតិបានបាទខ្ញុំបាទធ្វើជាគោលនេះ
ึ่งประจักษ์ในเรื่องตรงกลอยที่เช่นต้องประจับมาศึกษาสายย่อตัวโดยฟองฟูนตรงเป็นโรงเรียนตักกาลายมุ้งมุ้ยท้ายทางเงินเอาไว้คือการที่มาเป็นโรงเรียนที่อาจงานรอทางดอกไม้ดอกอาการอีกเยอะเป็นสั่งเยอะไงปรับไอ้จังหวะส่งคนออกนะคืออาการตะลังยืดมันน้องคือหรือจับดาวโยนปรับไอ้โปรตีนมันปรับอัตราเลยไปช่วยจีโก้ไอ้ที่เป็นสมาชิกพยาการบริการไทยพิการช่วยเจ็ดก่อนจีโก้ก่อนมาส่งคนนั้นมาส่งก่อนจังตะมีจังมีงานจะประดามบ้านเนอะจังจังวางเสือจังตือสไลน์สไลน์นั้นจะประดามบ้านเจ้าบ้องลีดาบ้องลีดาต่อมาจังออกแซ่ออกแซ่สัวต่อบ่ายก็ต่อมาจังดอกนาเป็นไล่ตอนโยมไม่ก็โพนะเอาเต้สำคัญบ้านบ้านมิโครนี่ตาบ้านจังดองดอกเบียนโยมอะไรอย่างนี้ส่งปรกจุดเบียบสู่บองโอจะออกเฟียของสลายจีดก็คือรวมภายในชั้นนานคือมันจำเต้ปัจจัยจำทาเมียนเปลมุ้ยเฮงตาแต่ปีต่ำแต่ลื้อบอกโอนสกังชุนมาจากล้วนปีสำนักยาโทมาจากล้วนก็ต่อว่าตีตีสุดในที่บอกก่อนก็จับบอกโอนจุดไรมาจากล้วนบอกเราไม่อมมันบอกใส่แต่บาดบอกก็ตัวตัวรองตัวหนักตัวกรองมาได้การแต่เมื่อคืนหนึ่งการแต่เป็นการตัวตุกผมเลยตอนผมก็ต้องใช้ให้บาดตัวเอาอีกช่วงนั้นก็ทาให้ได้บางที่อย่างนี้ทุกทุกบางตัวรอดอย่างนี้กรองแต่การบันเจงมาเตะดูก่อการที่ที่หนุ่มสุดแต่กอดครูไทยตัวบ้านให้เปิดการไว้ทางโครดกอดเป็นไอ้ข้องยิงอาให้กอดเตยเฉยคลีในน้อมหรือกอดคือการเอากอดสายบุกหนึ่งจังของโนจิตกระไทยจังไทยได้บานเจียญาโทบานประแท้หรือโครดนี่อย่างราไปสมัยชาญาโทสี่ประแท้โครดจังนั้นจิตเตยประจิตโครดแม่บองปนแดงประยาวแดงกองทั้งอ้อจะเอาไอ้รอดไอ้รอดนั้นมีประตาประเทศกุมโอนปนนั่นคือจะเอาไอ้ยาญาโชนึงหมดไตรแต่ทุกการทั้งอ้อจึงให้ไอ้บานเจียตรือทุกบาทกุมโอนตัวเองเป็นห้อยบาทคือเอาไอ้จัดนึงจะไต่กระทาก็อาจช่วยไม่แต่ไปช่วยเอาไอ้ประเทศยิ่งนั้นมีเทียบอ้อภาษาล้างของกาตัวรุกเลวสถิตมรุกนี่จังบอจับได้มีจัดมีรองท่าหนึ่งผู้ไอ้ทำใบอ้อยมีตาตลุกตอลสุดดูเบียนมีชีวิตไอ้ทำเบียนยิงทองมาได้ยิงกายมายิงมีสุดดูให้ทางตาเหมือนที่ก่อเคยโอนโอนในชีสการมันชนไปเชื่อสการมันชนเซ็งซีบานตัวกาต่อสู้มาเต้ดำไปกาเปียไปเชื่อไอ้จักรไอ้คลังเหม็นเต้นก็คือนึกไปดำเมียนกิจกรรมตะลึงบองการเลยคือไปน้องน้อยแต่ทั่วไอ้จักรรถไต่กันจูนชงอลทางให้ได้บานจีเนี่ยแต่หนี้ยี่ยมปีกาพัฒนาสมรักอย่างสาหัสยาสังหารคือสองลักตายมาดองคือมันเบียนการคุยตกลงในนี้เอง
จังในปีนู้นให้แต่ทัวร์จัดนั้นตันแต่รุ่งจุลท่านหนึ่งปรังไพรต่อสู้อย่างไม่แต่อาหังสาดำไปทัวร์ปฏิชีวิตนี้กรุบเราสถิตมนุษย์บาลภาษาจึงปีนู้นในปีนู้นให้แต่ทัวร์จัดท่าเท่าไหร่นี่สู่ทุนไอ้เนี่ยเท่าไหร่ก็เหมือนต้นบ้านจูเป็นโรงเรียนปาริได้กราวกระเทียดก่อคืนเงินกาต่อมาต่อสู้หรือบอกกรมบอกโอนที่กิจกรรมประชุมตัวนั้นตัวเลือกสุดในคลีคือการเปลี่ยนไปเชื่อเทียดก็เปียดมือตามตาโอนโอนแต่ต่อสู้หนึ่งน้องประกอบสังคมเฟซบุ๊กนั้นตั้งก็จบเมาปะแฮลที่มาเรียนนั่นคือเมาปีเมาใบคลื่นบานโจกีบานบานกีจะแต่ไงมวยโอ้จอบวิดโอปนโอนต่อสู้มาเต้นนั่นทราบแต่เคยวิดโอมวยมันจำแต่วิดโอไอ้ฝันได้วิดโอนั่นคือเดี๋ยวอย่างปีกาได้ท่าเบื่อยืนจองบานบานบองตึกดีตึกดีเดี๋ยวยืนบานบานนั่นโมวิ่งคือยืนเตาปลาฉบับนี่ปลาฉบับนับยูเตอร์ก็ฉบับไอ้บ้านมึงส่งไปเจ้าติดโจโจทำฉบับปัญแต่แล้วนี่โจมตบตึกมวยสันบ้านไปบ้านชมทำฉบับสันนะก็ทำฉบับในฉบับนั่นคือติดโจมเพียงปารีนั่งให้จะก็ได้ไปเจ้าฉบับนั่นเป็นไรยึงอดปลาเพื่อหังซาที่คือยังเตยเตรียมเตี๋ยต่อมาหมกเวงบ้านบ้านเนี่ยไปบองโอนอาโจมตบตึกบองโอนอาจังโจมตบตึกบองโอนอาจังโจมตบตึกสมชื่นไปจำเคลียร์พอนะจำเนียพองบอกโอนาจวบเนียโกยจุดเนียนั่นคือจำเนียเองของโอนสมติดบอกโอนอาจุยลายสุนโนนี่ได้นะแต่ตันจมวยนางหัดไอ้บานเชียบอกโอนจับสลันจีดเฮ็ดไอ้บานชีบ้องๆเชื่อทากาโยกไปตรงประเทศสันติภาพที่กรองปริจิโกลคืออาช่วยเจียบ้านกองสุพีจังในเย่ได้จังในเย่ขนมนี่อาโจบานอาโจประตูตึกไหนโจโจท้ายนึกบ่าบ่าอาต้นอันยิ้มโจกันแต่แล้วโอ้ยเจ้าตอนนี้ไม่มาอาโจติดไม่ทันมาอัตราอัตราไปอะไรเต้นจังไงนี่เพจร้านเพจร้านบองโอนเงือบปีเปลิมเปย์นักบองโอนบองบุญบองบุญหรือก็เชียงนันเตียนจังตุลานเตรียมก็บองโอนเพจร้านคืออัตราบางเตรียมล้วนอะไรเรานี่คือพวกยื่นชกสมราโจบนตุกตึกดังคนอ่อนหนาได้ตีเตะต้นจมวยนั่งเลียนปีสุนัวได้ปุ๋ยนั่งคือกาจุเจก็ครูแต่นี่คือจีกาหลอกหันจังฟองแดงจังโจ้ใจจมเล่จอยคนเจ้าบังเทินอ่ะจังโจ้ไล่จึงจังโจ้จึงซ่ามาปีข้างหน้าเนี่ยไปได้มาปีข้างหน้ามาปีแค่ประมาณอะไรมูไอมองเห็นยังสุพรรณฮะยี่โอ้เฟซบุ๊กยี่เอ๊ะจ้ายี่เนี่ยมาได้ช่วยเล่าสมนูมวยท่าตาจอบานท่าตาเนี่ยมาโจมตุ๊กตาอ๋อได้เอาต้นโจนให้อันนี้ยังได้บ้านพลังท่านเองยังช่วยใจดมเลยท่าตาเนี่ยมาได้จับดาวดังชวนสลังเทียนนึกจับดาวดังชวนเอาไปไหนจ้าจับดาวสลังเทียนนั่งกระบองแล้วนักหางยอมมาทำใครอาสาเกียรติมาบ้านเอาเป็นไงมวยนุ๊กบ้านเคยหลุดมวยตุยลายหนึ่งกอดเต้าจะชัวมุ้งร้องเถอะไอเราต่อตามเต้าเถอะโอ้ยยำรออยู่ให้ฉบับนี้โอ้จ้าเต้าบ้านยำสายเชื่อบ้านมันยำมาเรียนยำมาเรียนเต้เมียนในฉบับจ้าเมียนจะบัดนั่งเต้จะบัดไปใบตะลานั่งเติบยังกาเปียดเจียบยังบ้านยังน้าบองโอนเมียนจะบัดเต้นอนฟังเรียนอาจจะปลุกยำนี่ตื่นทั้งไงนี่ตื่นใบลานกระรองจุกจุ่มนี่มันไฟแฝงขัดกระรองนำใบตื่นทัวร์บอลจุ่มบอลกับเจียกราวมาเกิดจุกจุ่มบองโอนในปีโน
บายอยู่ไว้อยู่มาดองตะจูบโดนตาโดนตายังในกรรมเพียกราวไม่ใจอะมีเตยเดินมาคอยเตยเตยจังจุบจุบมองโอนบายอยู่ให้แต่เดินนี้ตามโดนตายังพากีระเดินแลแลงเปรตมาจุบจุบมองโอนอะไรแล้วยังใส่ไปจุบจุบมองโอนน้องใบไอสกอลคณีลังเว้นใบนี้อยู่ให้มันติดเตะแล้วนะเบอร์ตามยีปวดน้องจะรันชั่นนำให้อันนั้นมันจุกเนื้อเตะอะไรอยู่ไปจ้าไอ้เต้ไอ้นี่ชีวิตไอ้เจ้าพี่มันทำพี่อาต่างคณีมองโอนคนมวยต่างฟังกระดิ่งฉบับน้องใบเจี๊ยดให้ยังมันจุกจุ่มมองโอนยังเว้นไหนคนนั้นให้จุ่มเรียบร้อยคนอับก้นเจี๊ยดแบบนี้ขอจองสักพักนึงจ้าน้องบอกเพียดอ่ะบอกเพียจ้าจีบตัวบองโอนจุ่มดูคือต่างออกนี้จีบย้อมตายจับดามน้องตาสลายเจียดนั่งคือเทียบชื่อจับได้ตัวไอ้ย้อมจับดามสลายเจียดนั่งคือจะต้องหนังกอสตรอลตัวไอ้ยกดังเสียให้กอสตรอลคือปีม้วนคือเชียตักใบบอกกรรมเชียคนใต้หลังนี้คือนับไปยังโจดได้ก็ตราคือยังเติมเมียนพรมเติมเมียนปัสปวะได้เชียปัสปวะดำนางเอากำเชียให้การมุ่งคือยงชกแทนให้ได้ยังก็ตราเชียคือมุ่งตักได้บักมาเตะให้บักบานเชียเมียนการเชียนเปียนดามโยปีปฏิจจคางได้ใช่ไหมจังท้ายคือยงจะประดามเกิดตาตาเมียนเอาไว้ได้เชียร์อำนาจน้ำน้องกาไฟโยสักตาบันทามจะเต่าหนังกระตรอยให้จะเต่าหนังกาสลังเชียร์มวยเตี้ยนุ๊กคือจะเต่าหนังกาตักใบกำชีกราวองค์อ่อนดังทราบให้อย่างไรนั่นคือตักใบกำชีกราวคือในทัดในกราวนั้นก้มบ่เวียดนามจังไห้บางเชียขยมจับดานสไปโยจะต้องมันจับจะต้องนั่งแคมในใต้ตัดจับติดกรงปลาดิ้นนั่งเตะใต้จุยบังพลือบังแคมจะต้องนั่งเรือปีกราวขึ้นตาตาวียังไม่แจ้งเนี่ยบอกขยมคือมีแต่ปนนั่งเอาไว้ได้ขยมจับดานสไปโยบังแคมที่จะต้องจับให้ตัดใจเพียบนังกาบัญชีเงินเตะรุ่มมือต่อไว้มวยจ้าสมอกุลบอมเมียนจะบอลไอ้เหี้ยตาบองไอ้จับดามสลายเชียดนะรำดอกจอบนั่งจับดามตังปีเป็นไหมบ่าไอ้สมกรุบแปรธาณุตระกรุบอ่องนั่งจะเรียบสู้บองโอนจนรวมพิซาปีกัมพูชีกันดาขมบัดมุพุนลักไงเนี่ยคงได้คือเพิ่มดำนาตือไมกรอมคือไฟโรคอังคุนทัวร์ก็ยังตือดับบนนำไปตำแหน่งตำนงในเกี่ยวกับเจียนสักบ่อยเยอะได้ทรวงแต่บานใบบักเนี่ยอยู่เฮ้ยแต่ผู้เยอะก็ได้บานตำแหน่งตำนงเตอร์แต่เมียนกรรมทีเลิกตีปีการปีม้วนคือชมครอบบานเตอร์จำนวนมวยดองได้เราเมียนดับใบเนี่ยแต่เลิกนี้วิเมียนเนี่ยโจรมบามมาโรยมาเพย์ประมปีเนี่ยบานจังจราเหมือนเต็มสำหรับการโจรมเลิกนี้นะยังสำหรับบททุกบ่มน้องก็โดยเชื่อเอาไว้ได้ยืนจองเตอร์นั่นคือเตอร์โจรมศึกษาเรียนสูตรปีเวลากาวิระจุนโบระจุนได้เจี๊ยบเปียบบรอกไม่เยอะได้กวดบานไทยเดชาโดยเจี๊ยบไปในตำเรียนตำรวจโบปทัวศาสนาในตีนุคือเมนกาไทยเดชาละอ้อชบชุนบ่าเตียงวัดอารามเตียงพิศานั่นคือบังเรียนในตามสลาวดตามรอนเชิญบ่าจังไงในปองได้สมบองโอนปกมิงถึงออกนี่อาจจูรูมตามดานหรือก็เมียนไปจองสู้หรือจองเอาใจเล็กในกาเพื่อดำนาเตอร์ไมค์กรรมนี่อาจคอมเมนต์สู้หรือก็อาจจูรูมบาน
บางบ้านใจมันได้ใช่นะเสียเต็มหนึ่งชมชมมวยนั่งบ้านใจมันได้บ้านใจมันได้ใช่นะเหมือนเต็มเลยเสียเต็มมวยนั่งบ้องจับปลาดำสลันเชียนนั่งจับปลาดำดำไปไปนะให้ถ้าได้บ้านดำใช่ชมจับปลาดำบ่านี่แต่ตรงนั่งตาจับดามสลายเจ็ดเป็นหน้าให้ไอ้บันสลายเจ็ดบ่าสนุนนี่มันคืออดบันจูรุมไซต์เติบโซเพียรุมเล็กบ่าจังจับดามสลายเจ็ดคือนเปเดสควอลฉบับนั่งไงตีมวยคือตามระยะกายังจับอารมณ์ตะเลกาพุ่มคุมปฏิกิริยาตีปีคือยังจับอารมณ์ตะเลกาคอนโทรนิเตรวัตได้ตีมนมกคือยมก่อทรวบแปรทรวบดังลืมปีฉบับรถธรรมนูญยังนำเกิดใบฉบับอ่านคลาคนไทยรอยมอติสก็ยังบันศึกษาบันโจลมาจื้อแล้วก็ยังจับดำเฟื่องปีสกรรมมาเพียบจะแสดงก็ยังจบศึกษาในตีตังในประเทศบ่าเมื่อไงแบบจับดำสลายจิตปีเป็นนั้นคือจับดำปีปอนมาเพย์ใครปีปอนมาเพย์บ่าเดี๋ยวไปได้โควิดยังดังเตือนนะยังมือตัวสับเชิญด้วยยังชูบยังช่วยยังมีอารมณ์มวยเจสลันเจียเจไฟควอลัมปีเจียดอโยกฉบับจีโก้และมีสสมาธิหนึ่งปัญญาหนึ่งการมันวิชัยคณีให้เจรบอันคณีเจบังการในตุ่มเนตุ่มนงไม่ไม่ให้โดยความตรนในวัปปะทวไปในจำเนื้อศาสนายังเรียนปราภิษายังเสียซอยบานตรมตรบ่านั่งไงขอบคุณบ่าเอาไว้แต่จังไปเจตบองให้ไปเด็กบองตะลานมวยเจี๊ยดบองมันจะรับสายเห็นไหมสายสายนักน้องลานทีมวยปรับปูการก็ได้บ้านสายเนาะตั้งปีลางสายตัวมันสายอ๋อจังตัวมันสายตัวเลยพี่จะลานบองมันจะเจ๊กเนี่ยไอ้คลังละปรับปีปูกาอ๋อมันได้คนออนไลน์ดูนั่งตัวมันไลน์จังไว้เด็กบองเถิดเปิ้ลนั่งบองไอจะทีมวยคือสมการในงานในนาแดกคอนมันสมโตบองหอสันนะเนี่ยนาแดกนาโจลงทอดวิดีโอยังบ้านรอเคยหายแต่เมนยังสู้ก็ได้แต่ด่ากรรมอะไรจอมกดเป็นยังนะทีปีคือยังเมนสมโนปีสู้มวยนากับบ้านแดงทีมวยสู้แต่ดำไฮได้แต่กดจับดำสลันจีบแล้วตรองนาจุดน้อยตรองนาได้จับดำตรองนาสลันจีบสู้สมโนนั่งกับบ้านหรือก็โจลสมโนมวยเทียดเฮ็ดเอาไว้บ้านที่เชื่อทาชบับเตอร์บาจุยจีดบานได้บ่วิธีศาสตร์สลันจีดมินชราให้ได้บ้านเชื่อชบับนั่งไงปีสมนวนนั่งนะได้ไปเยอะถ้าอาจุยจีดบานนั่งจ่าต่อเอาแล้วพวกยังเธอไปจ่อพวกยังเธอผมโมลเรียบจำนักนองกาหลังลานวิ่งจะงั้นเราขยมหลังลานบรรดาบรรดาตัดหันเลยหลังลานมนเกย์ตัดมาดองกันอะไรเตะตาโรบอกโอนเซนเทียบองเลยตากระปงปนลานเนี่ยเรียบซัวซะนะจ๊ะเรียบซัวบางคนจนรวมเพียซาเรียบซัวบองเมนอารมณ์ไม่ใจไงนี่เมนอารมณ์ท่ารุมเพิบจัดหน้าบ้านเพื่อดำเนินกรรมชีกราวตีเกย์ได้เคยบองรุมเพิบจริงเกย์รุมเพิบจริงเกย์คือบ้านเพื่อดำเนินกรรมชีกราวนั่งจะเลือกตีมวยให้จังสกอลตึกใดคนเองจิตตึกใดก็จิตตึกใดขมายจ่าตึกใดขมายให้ดิทาเกิดกัดเจ็บใบจมกำนัดจ่ายังอัดได้บานตึกสกอลเตะให้ลงเพิ่มตรังกลายนั่งยังอัดได้บานจูบอัดได้บานสกอลอยู่หายจังเลิกตีมวยดังจังอารมณ์นั่งเว็บไลน์อารมณ์นั่งเพิ่มกลายนั่งจ่าเพิ่มสบายจ่าต่อไปได้ตัดล้อเคลียร์มันนี่นั่งมุนเปเลยนะตอนเราไปยังบ้านแต่ตอนน้องอมลงไปเลยไปยังบ้านแต่ตอนนั้นอารมณ์วุ่นเซ็งเกิดมุกตาเมียนอารมณ์คลายต่ออันนี้ยิ่งสมโจบายโจเกียนติดสินไปบอมบอนบ้านล้างร้านน้าไปยังตัวไมโครมนั่นคือไปยังหนังตัวจำนวนบุญไงใบหยบบ้องยิ่งสมตัวอะไรขังหมกเวงให้นะบองบองผลึกแต่รอบลานบองตั้งบองตือเรียบจอมลานบองตั้งยิ่งเถอะตะตอ
Bóng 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 bóngchăm tít tiệt đó ngày này cô phụ này chăm tít tiệt đó nè chăm mơ à bên tít tiệt nó chọn nè mà đong à bên tít tiệt đó cô mình tít tiệt là hồn bong đam vẽ cầu chụp nhưng mơ không mạnh sân là đâu tục thà chia cà sầm đá bong đen vẽ tra bong côn cà sì co bong sọt ở đồn đè บองไทยจันตรีบองไปจบนี่ยังไม่ได้บองรมเพิ่มมนไฮรันเนอร์บองไทยจันตรีช่างประลองบะดบตับชนางปิมจับตังปิชนามกวนรมรวยกาวสบายมันเจมันดังมันโยลำปิจุบาปรทอมน้อยนังไก่โปร่งที่จัดเพียบติกรองปารีเตอร์บานเมอร์วิดีโอนั่งเตอร์บานจับประลองอ่านจบบองไทยจันตรีบานเพื่อไว้ปันต่อเตี๋ยได้บองเจตินเกี่ยมวยนังต่างปีบองจับดาวยกกระโปรงเปลี่ยนจับดาวยกรถทอมโดยในพญาในพ่อหน้าบองจำใจขณีบานยกรถทอมโดยหัวจิโกลแต่บองบานเธอไอเดียแต่เจียจำนายสกรรมเพียบละอ๋อแต่เดชาแต่เวชร้านบองโอนเลยร้านยังอัดตอนอาใจอยู่ในบ้านไปจะยังอาจะเป็นจบการไล่มากระแลสั้นก็ถ้าบ้านได้อะไรเนี่ยบองโอนปุยยืงหนึ่งทดลองปรุงแดงฉับฉับได้แต่เลยนี่มาตอนเนี่ยเรื่องหายปุยยืงสำรานติดสาแต่คลายแต่จึงโจปรุงแดงตื่นเถื่อกาบอดได้บอดชื่นสมตัวนะนี่ร้านหนึ่งดัตกรมทำไมตื่นวอดขมายตัววัดชมตือเชียร์สัญญาดิบองโอนมือเป็นจ้าปปนึงเชียร์กาชูรวมจมไนท์บองโอนยื่นหนึ่งเป็นจับกาฟไซปปนิสันปนัยบองก็ทำเหมือนจับใบบัตเต้สบียื่นไอ้ปนต่อดมนาถึงมุกเดียดจ้าไอ้บองโอนนาใจดมเลยใจนาอัดต้นนะจมเป็นนิจวัดนั่นนะจมบองโอนเชียร์กาชูนำนั่งพวกยืงหมดดอนแหน่เรื่องหายบรรทอดดำนาแต่หมกเทียบใส่พวกยืงนำบรรทอดดำนาเออดอกฮู้ดอกไม้กราวอเลสเฟียบรรทอดดำนาแต่หมกเทียบจอกมีความจ้านะผมโอนอันอันได้เมื่อนี่จำแต่หมดดองนี่เชียร์พวกยืงเตอร์เลือกนี่คือเตอร์ใบลานกรงนะบองโอนลานกรงพวกยำเลวลานกรงตีปีไออันแล้วยำส้มลานลานหลังๆเด็บจำเว้นเนี่ยยืงมาโรยเนี่ยเชียงจังเนี่ยยืงจรานกูซอมได้บองกัมพูชีกรอมไข่หนาได้สมโจรวมพองตึกไม้กรอมนู้ตึกไม้กรอมนี่ไงนี่ปุกยมนึงแต่ดอนกันไรบองกลมสำรันนะบองโซทัดใช่ไหมบองโซทัดเฮ้ยไงปรำปีไงปรำปีบอบองโอนจังโจร่วมคือป่วยยืงหนังเนาวัดป่วยยืงหนังเตอร์ดะบันหนังไงปอลเนาวัดบันเตียกร้องเฮ้ยประตูมาเตี้ยป่วยยืงหนังเตอร์วัดได้กระห้องนี่วัดได้กระห้องไงตีปมไว้ปุยยืนหนึ่งตัวลำบานดอกตาเซินกุ้ยเป็นดามชุดเดียวมีนบอดแจดได้ทีบอดได้เป็นจ่อเนื้อประคันเรียกระบาดดอกตาเซินกุ้ยนั่งไงตีปมไว้จะเมื่อไปจะปลุกยมมีนซิมอินเทอร์เน็ตปลุกยมหนังอาใจตรงเลยตัวได้ลำบายบานไอ้บองโอนาเดนไมโครจองตัวชุดแล้วปุ๊บนั่งสั้นจะต้องนั่งไมโครบองในมือพวกยมตัวเชี่ยเธอจะโดนได้ให้จะโยกปุ่มมาได้บอกบองนะปุ่ยยมปุ่มมือที่อ่ะหายนู่นแต่ปุ่มได้บองในมือเต้ในจำนู่นได้บองเองเฮียง
บองคุณเรียบนับจัดมวยจิ้นจังจะรวมใจดมเล็กเด้อถ้าได้บ้านจะขโมยสลังเชี่ยถ้าได้บ้านจะขโมยสายกระโปรงเปลี่ยนถ้าได้บ้านจะขโมยสายสะเพอประวัติศาสตร์ถ้าได้บ้านขโมยอ่านสะเพอวัดปะทอจังโอเคจังยังจบยมสมใจดมเล็กบองบ้องสวรรค์บ้านโจทย์โจทย์ใจดมเล็กบ้านเนาะคำนั้นอัดบานเตอตอนเตบานอัดจะร่วมใจดมเลบานเด้นี่ใจดมเลเตต้นจมวยนังเมียนฟีสมนูชายสมนูมวยนางกับบานได้สมนูตีมวยซัวแต่เฮ็ดไอ้บานเชียเชื่อทาสละลังจะบับเติบอาจุยเชียดบานผมเรื่องเมียนที่ซับเซนนักลงการจุยเชียดนะแต่เฮ็ดไอ้บานเชียจับยกจับบ้าบ้องซ้อมมาจมวยซัวพวกไม้บองโอนอมปูมีเยตาต่างอ๋อครับปรับชั่วโมงบองโอนยมยมอัดชั่วโมงเจาะสลายหมอกปีภูมิเจาะคุ้มระหันสอบในเปรี้ยครับเดมันใจเฉลยเจตรงนั่งสำนัวบ่หอบองสะพ้นถ้าตามูลหัดไอ้บานเชียยังเชื่อถ้าตัวแต่ชั่วโมงตะบานกับเปียเจ็ดบานเราได้สร้างกันลองมองยมทุบเชื่อแต่เลยบกุลยังเชื่อแต่เลยปะคนแต่บุคคลหนึ่งปะคือกดไอเปย์คลาสกดไอขบอดกดไอเบียเวกดไอเมียนจัดปีใบบานแต่เราจับเดิมปีชั่นนำปีปอนเราผมบุญมอคือยมบานสกอลบังสโรนสกอลบังสุพีบังสุพนอะไรนั้นกดบานใหญ่ปีธาเมียนแต่ฉบับเต้ได้ไอชื่อการเปย์ตั้งได้บานนกเปย์ได้ยังเชื่อฉบับฉบับคือมันแจกของห่อยังเตะเจตุเตอร์ประเทศชีตมุ่งหน้ากระดอกกิโยฉบับจะดังนอมได้ดึงนี้ให้บานเชียร์ย่อมสลายนังกาเปียฉบับบ้านบ้านสมวกุลจำเตจมีนมีนให้หรือก็กันเละไอ้ได้บานปะโดบานไอ้ท่าได้บานปะโดวิธีสานในกาสลายชีตปีกาสลายบกกลเมาเชียร์สลายฉบับป้ามีนรำให้ไอ้เก่งบ้านดำแห่ในการได้ยมโดปิกาสลายบุกุลหรือกบปะมุสลาชบับโดยสายยมบ้านได้จูบกาโยลจูบกาสับสายปีบองโซนบองสุพีปีดามโมยืงสลายบับยืงสลายเตจีนเมนเป็นเตยืงเหมือนดังท่าเตาวิธีสานามุ้ยได้ชูจีดบานเปิดประกอบให้เมียนประสบเพียบยังรูปที่สามน่าจะมีสัตว์เพียบบ้างนับไปเลยยังบ้านหรือบ้านสตาร์ทมีการแนะนำปีกดตามบันไดสังคมเฟซบุ๊กก็ยังจำประเดิมก็แต่โอเคมีแต่ฉบับดีเพราะวิจารณ์โลซิกวิจารณ์ตำตรามวยแต่ทานนับไปเลยเชื่อแต่ตามมนุษย์เชื่อตามบุคคลคือบุคคลไอ้ไอ้กระบอนกดไอ้เงียบเว่ยกดไอ้ฟังดูจัดกดไอ้ผู้ก่อห่อไอ้จังเซ็งเซ็งประเทศฉบับคือจะระบำมวยได้เบียจิโกลบ้านบ้านกุยเส้นบริษัทแต่ละบ้านบ้านบอกไอ้จงกุยบ้านบ้านคนนี่บ้านจำจำโอเคจำจำแต่จำจ้าจ้าจำจำจำอาจจะทำการใจอยู่ในความความที่เป็นของมันได้บางคนถูกเอาไปไปพูดยืนแต่งเรียงมาบางคนทำเองจังก็บานแดงจังจังส้มบอมโบนอะไรเด็กซาแต่พวกยมกระทาเอาเด็บจำมาแจกกระเตยไอแต่จังก็กระทาบรรจบกาใจรุมเล็กประกันปปนนังสันพวกยมนังเธอฉลองกรมแดนให้ยมกระทาไปได้ยังฉลองกรมแดนให้ยังไงตำตอนกระกาใจรุมเล็กบานจับตรมกระแลบองเดือมังตรองเปลี่ยนในโยบายจำตลอดมาใส่เรื่องบองเดือมังไปแต่นะบองเดือมังเนาะยังจุ่มเรียบเรียบบองโอนสันนะจุ่มเรียบเรียบจุ่มเรียบเรียบสันจำใจรุมเล็กต่อเตี้ย